ވަކިވަކި މައްސަލަތަކުގެ ވާހަކަ އެއަށްވުރެ ބޮޑަށް ޖުމްލަކޮށް މި ހުންނަ ކަންބޮޑުވުންތަކާ މިކަންކަމާ ބެހޭ ގޮތުން ވާހަކަ ދައްކަން. އޭގެ މާނަޔަކީ ވަކިވަކި ކަންކަމުގެ ވާހަކަ ނުދައްކާނަމެކޭ ނޫން. އަޅުގަނޑަށް އެ މައްސަލައިގެ މައުލޫމާތު އެނގިފަ ނެތިއްޔާ، ނުވަތަ ތިބޭފުޅުން ކުރައްވާ ސުވާލެއްގެ ޖަވާބެއް މި ވަގުތުން ދެވެން ނެތިއްޔާ، އެކަން ސާފުކޮށްފަ ޖަވާބު އަރުވާނަން. އެހެންވީމަ އެއީ މައިގަނޑު މިކަން ކުރުމުގެ މަޤްޞަދަކީ. ދެން ޖުމްލަކޮށް މި އޮފީހުގެ މަސައްކަތްތަކަށް އަޅުގަނޑު މި މަގާމާ ހަވާލުވިއިރު، ޑިސެމްބަރު 2019ގަ، ޖެނުއަރީ 2020ގަ އަޅުގަނޑުމެންނާ ކުރިމަތިވި ކަމަކީ، ކަނޑުހުޅުދޫގަ ކުޑަ ކުއްޖަކަށް ވަރަށް ބޮޑަށް ޖިންސީ ގޯނާ ކުރި މައްސަލައެއް. ދެން އެ މައްސަލައިގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ފާހަގަވީ، ތަހުގީގުތަކުގެ ކަންތައްވެސް ހުރި ގޮތް، އަދި ދައުވާކުރުމުގެ ކަންތައްވެސް ހުރި ގޮތް، އަދި މުޅި ޖުމްލަކޮށް ޖިނާއީ އަދުލުގެ ނިޒާމުން ކިހިނެއްތޯ އެޑްރެސް ކުރަނީ މިކަހަލަ މައްސަލަތަކަށް. ދެން އާންމުކޮށް މިކަހަލަ މައްސަލަތައް މި ހިނގާ ގޮތަކީ، އޭގެ ކަމެއް ރިޕޯޓް ވާއިރަށް އެކަމާ ގުޅޭ ބައިވަރު މައްސަލަތައް ރިޕޯޓް ވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އެކްސްޕެކްޓް ކުރިން އެގޮތަށް ވާނެ ކަމަށް. އެހެން ވާން ވެސް ވި. އެހެންވީމަ މިދިޔަ އަހަރު، 2020 ވަނަ އަހަރު އެ ޕެންޑެމިކާ އެއްކޮށްވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑު ފޯކަސްއެއް ކޮށްގެން މަސައްކަތް ކުރިން، ކުޑަކުދިންނަށް ޖިންސީ ގޯނާ ކުރާ މައްސަލަތައް ކިހިނެއްތޯ، އަޅުގަނޑުމެންނަށް އެޑްރެސް ކުރެވޭނީ ކިހިނެއްތޯ، ކޮބާތޯ ދިމާވާ މައްސަލަޔަކީ. އެހެންވެ އެގޮތުން އަޅުގަނޑު އިސްވެ ހުރެގެން އަދި ޖެންޑަރ މިނިސްޓަރާ، ކޮމިޝަނަރ އޮފް ޕޮލިސްއާ، ބަންޑާރަ ނައިބާ މި ހުރިހާ ބޭފުޅުން ގެނެސް މި އޮފީހުގަ އަޅުގަނޑުމެން ބައްދަލުކޮށް، ވަކިވަކި މައްސަލަތަކުގަވެސް މަސައްކަތް ކުރާނެ އުސޫލުތަކެއް ހަދާ، އަދި ވަކިވަކި މައްސަލަތަކުގަވެސް އަޅުގަނޑުމެން ހަމަ އަނެއްހެން އިންވޯލްވް ވެގެން މަސައްކަތް ކުރެވުނު. އެހެންވީމަ މިދިޔަ އަހަރު އަޅުގަނޑުމެންނަށް ކުޑަކުދިންނަށް ޖިންސީ ގޯނާ ކުރުމުގެ މައްސަލަތަކުގެ ފިޔަވަޅު އެޅުންލެއްވެސް ވަރަށް ބޮޑުތަން ގިނަވި. އަދި އަޅުގަނޑުމެންނަށް އެކަހަލަ މައްސަލަތައް ރިޕޯޓް ކުރުމުގެ، ރިޕޯޓް ކުރާ މިންވަރުވެސް ވަރަށް ބޮޑުތަން އިތުރުވި. އަޅުގަނޑުމެންގެ ހިސާބުތައް ދައްކާ ގޮތުން ގާތްގަނޑަކަށް 65% އަޅުގަނޑުމެންނަށް ދައުވާ ކުރެވުނު މިންވަރު އިތުރުވެއްޖެ. އޭގެ މާނަޔަކީ ކުރީގަ އެކަން ނުހިނގައެކޭ ނޫން، ކުރީގަވެސް ހިނގާ. އެކަމު ރިޕޯޓް ކުރުން ވެސް އިތުރުވެއްޖެ. މީހުން މި ނިޒާމަށް ކޮންމެސް ވަރަކަށް އިތުބާރު ކުރާ މިންވަރު ވެސް އިތުރުވެއްޖެ. ފިޔަވަޅު އެޅޭކަން ވެސް އެނގޭ. ކޯޓުތަކުން މީހުން ބަންދު ކުރުމުގެ ކަންތައް ވެސް މި ކުރިއަށްވުރެ ހަރުދަނާކޮށް ކުރައްވާ. އަދި އެހެން އަންނަނިކޮށް އަޅުގަނޑުމެންނަށް ސުޕްރީމް ކޯޓުގެ މިދިޔަ އަހަރުގެ 77 ނަންބަރު ގަޒިއްޔާގަ، 12/2009 އިން އެއީ ކުޑަކުދިންނަށް ޖިންސީ ގޯނާ ކުރާ މީހުންނާ މެދު ޚާއްޞަ އުސޫލުތަކަށް އަމަލު ކުރުމުގެ ގާނޫނު. އެ ގާނޫނުގެ 47 ވަނަ މާއްދާ، އެ ހެއްކާ ބެހޭ ގޮތުން އޮންނަ މާއްދާ. އެ މާއްދާގެ މާނަކުރުމެއް ތަރުޖަމާއެއް މި ދެއްވީ މިދިޔަ އަހަރު ތެރޭގަ. އެ ތަރުޖަމާޔާ އެއްކޮށް އަޅުގަނޑުމެންނަށް މައްސަލަ ސާބިތު ކުރެވޭ މިންވަރު ހަމަ އަނެއްކާވެސް އިތުރުވެގެން ހިނގައްޖެ. އަދި މި އަނެއް އަޅުގަނޑު ދެކޭ ގޮތުގަ އެ ގަޒިއްޔާގެ އެ މާނަ ކުރެއްވި ކުރެވުމަކީ ހަމައެކަނި ޕްރޮސިކިއުޝަނަށް ފަހިވާ ގޮތަށް އޮތް އެއްޗެއް ނޫން. އޭގަ ޑިފެންސަށް ވެސް ފަހިވާ ގޮތަށް އޮތީ. އެއީ ޑިފެންސުން ކުރަންޖެހޭ ކަންތައްތައް ވެސް އޭގަ ކިޔާދީފަ އެބަ އޮތް. ދެން ކުއްޖާގެ ތިބޭފުޅުން އަޑުއައްސަވާނެ ކުއްޖާގެ އެތެރެފުރުންނާ ބޭރުފުރުން ދައްކާ ވާހަކަ ރަނގަޅުތޯ ބެލުމާ، މި ހުރިހާ ކަމެއްގެ ވާހަކަ އެ ގަޒިއްޔާގަ ވަރަށް ތަފްސީލުކޮށް އައިއްސަ އޮތް. އެހެންވީމަ، އެ ގަޒިއްޔާއާ ގުޅިގެން މި ނިޒާމު ހިނގާލެއް ކުރިއަށްވުރެން ހަރުދަނާވެގެން ހިނގައްޖެ. ދެން އަޅުގަނޑުމެން އެންމެ ހިތްހަމަޖެހޭ މިންވަރަކަށް، އެންމެ ހިތްހަމަޖެހޭ ސްޕީޑުގަ ބައެއްފަހަރު މަސައްކަތްތަކެއް ނުއެއް ހިނގާ. އެއީ މި ނިޒާމު ހަރަކާތްތެރިވާ ގޮތާ މަސައްކަތް ކުރާ ގޮތުގަ ހުރި ގޮންޖެހުމެއް. އަދި އެއާ އެއްކޮށް އަޅުގަނޑުމެންނަށް މި ދިމާވެފަ މިއޮތް ބަލިމަޑުކަމުގެ ހާލަތާ ގުޅިގެން ވެސް ދިމާވި ކަމެއް. އެހެންނަމަވެސް އެއާ އެއްކޮށް ވެސް މީހުން ރިޕޯޓް ކުރާ މިންވަރު އިތުރުވިކަން އަޅުގަނޑު ވަރަށް އުފަލާއެކު ފާހަގަކުރަން. އަދި އަޅުގަނޑުމެންނަށް އެކަންކަމަށް އެޑްރެސް ކުރެވޭ މިންވަރު ވެސް އިތުރުވެއްޖެ. އަދި އެކަންކަމަށް އަޅުގަނޑުމެން ފިޔަވަޅު އަޅާކަން ވެސް މީހުންނަށް ގަބޫލު ކުރެވޭ މިންވަރު ވެސް އިތުރުވެއްޖެ. ދެން ކުށް ސާބިތުވާ މިންވަރު ވެސް އިތުރު ކުރެވިގެން ހިނގައްޖެ. އަޅުގަނޑު އެދެނީ އަޅުގަނޑު އިރާދަކުރެއްވިޔާ ބަލާނަން ކުރިއަށް އޮތް ތަނުގަ މި ކަމާ ބެހޭ ތަފާސް ހިސާބުތައް ތިބޭފުޅުންނާ ހިއްސާ ކުރެވޭތޯ. އަޅުގަނޑު މިއަދުވެސް މަސައްކަތް ކުރިން އެކަން ކުރެވޭތޯ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އަދި އިތުރަށް ބަލާލަންޖެހޭ ބައެއް ކަންކަން ހުރީމަ، އޭގެ ސީދާ ރަނގަޅު ހިސާބެއް ނޫނިއްޔާ ހުށަހަޅަން ބޭނުން ނުވާތީ އެކަން އިހަށް މިވަގުތަށް މަޑުކޮށްލީ. އެހެންވެ، އެންމެ ފުރަތަމަ ދިމާވި ކަމަކީ ކުޑަކުދިންނަށް ޖިންސީ ގޯނާ ކުރުމުގެ މައްސަލަތައް. ދެން އަޅުގަނޑަށް ދިމާވި ކަމަކީ މި އޮފީހުގަ އަމަލުކުރާ އުސޫލުތައް ލިޔެފަ ނެތުން. މިދެންނެވި އެ ވަގުތަކު ހުންނަވާ ޕްރޮސިކިއުޓަރ ޖެނެރަލަކަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ކަންކަން ކުރެވޭ ގޮތަކަށް ބައްޓަންވެފަ އޮތީ. ދެން އެކަން މިހާރު ވާނީ ބަދަލުކޮށްފަ. މިހާރު މި އޮފީހުގަ މަސައްކަތް ކުރާނެ ގޮތުގެ މެނުއަލްއެއް ލިޔެފަ އޮންނާނެ. ޕްރޮސިކިއުޓަރު މަސައްކަތް ކުރައްވާނެ ގޮތުގެ މެނުއަލްއެއް އޮންނާނެ. މައްސަލަ ދިރާސާ ކުރައްވާނެ ގޮތުގެ ވާހަކަޔާ، ފިޔަވަޅު އަޅާނެ ގޮތުގެ ވާހަކަޔާ، ދައުވާ ކުރާނެ ގޮތުގެ ވާހަކަޔާ، އަދި ދައުވާގަ ހުންނަންޖެހޭ ކަންކަމާ، މި ހުރިހާ ވާހަކައެއް ހިމެނޭ މެނުއަލްއެއް މިހާރު އޮންނާނެ. ދެން އަޅުގަނޑުމެންނަށް މިއޮތީ އެންމެ ބޮޑު ގޮންޖެހުން އެ މެނުއަލްއާ އެއްގޮތަށް ކަންތައް ވޭތޯ ކަށަވަރު ކުރުން. އެ މަސައްކަތަށް މިހާރު އަޅުގަނޑުމެން މި ފަށައިގަންނަނީ. ހަމަ އެއާ އެއްކޮށް މި ހުރިހާ ބާވަތެއްގެ މައްސަލަތަކެއްގަ ވެސް އެއްގޮތަކަށް ކަންތައް ކުރެވޭތޯ ބެލުމަށްޓަކާ އެކި ބާވަތުގެ މައްސަލަތަކުގަ އަމަލު ކުރާނެ ގޮތުގެ އެސްއޯޕީތައް ވެސް މިހާރު ހުރީ ހެދިފަ. ދެން އޮތީ އެކަން ތަންފީޒު ކުރުމުގެ މަރުހަލާ، އެކަން ރަނގަޅަށް ތަންފީޒު ވޭތޯ ބެލުމުގެ މަރުހަލާ. އެހެންވީމަ ކުރިއަށް އޮތްތަނުގަ އަޅުގަނޑު މި އުއްމީދު ކުރަނީ މި ނިޒާމް ރަނގަޅަށް ހިނގައިގަތީމަ، އަޅުގަނޑު މިތާ ނެތަސް، އަޅުގަނޑު ދެން މާ ގިނަ ދުވަހަކު ނުވެސް ހުންނާނެ ވެސްމެ. މިދެންނެ ކޮންމެ އިރަކުވެސް ހަމަ މި ދާން ޖެހިދާނެ ކަމަށް ގަބޫލުކޮށްގެން ހުންނަނީ. އެހެންވީމަ، އަޅުގަނޑު ނެތަސް މި ނިޒާމު އޭގެ ޒާތުގަ އެގޮތަށް ހިނގުން އެއީ އަސްލު އަޅުގަނޑަށް މިކަމަށް މި އޮފީހަށް ކޮށްދެވޭނެ ހަމައެކަނި ކަމަކީ ވެސް. އެހެންވީމަ، މި އަޅުގަނޑަށް ވެގެން ވާ ކަމެއް ނޫނޭ، މި ނިޒާމު އޮންނަ ގޮތުން ހިނގަމުން ދާނެ ގޮތަކަށް ކަންކަން ތަރުތީބު ވޭތޯ ބެލުން އެއީ އަޅުގަނޑުމެންގެ މަސައްކަތަކީ. އަޅުގަނޑު ކުރެވޭތޯ މި އުޅޭ ކަމަކީ އެއީ. ދެން އަޅުގަނޑުމެން މި ސިޔާސަތަށް ގެނައި ބަދަލެއް ގޮތަށް ކުރި މައިގަނޑު ދެކަމެއް. އެއްކަމަކީ އަޅުގަނޑުމެން ހައިކޯޓަށް ނުވަތަ ސުޕްރީމް ކޯޓަށް އެޕީލް ކުރާ މައްސަލަތައް ވަރަށް ބޮޑަށް މަދުކޮށްލައިފިން. މި ކުރީގަ އޮންނަ ސިޔާސަތަކީ ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހުން ހިތްހަމަޖެހިވަޑައި ނުގަންނަވާ ގޮތަކަށް މައްސަލައެއް ހަމަ ނިންމާ ކޮންމެ ފަހަރަކު އެޕީލް ކުރުން. އޭގެ ނަތީޖާއެއް ގޮތުން ހުރޭ ވަރަށް ބައިވަރު މައްސަލަ ހައިކޯޓަށް އެޕީލް ކުރެވިފަ ކޮންމެހެން ދާން ނުޖެހޭ މައްސަލަތައް ވެސް. މިސާލަކަށް ވަރަށް ކުދި ކުދި ކަންކަމުގަ ވެސް އެބަހުރި ހައިކޯޓަށް އެޕީލް ކުރެވިފަ. އަޅުގަނޑުމެން މިހާރު އެ ހުރިހާ މައްސަލައެއް އޭގެ ތެރެއިން ގިނަ މައްސަލަތައް އޭގެ މުއާލައާ ކެނޑިފަ ހުރި މައްސަލަތައް އަނެއްހެން މާބޮޑު މަސްލަހަތެއް ނެތް މައްސަލަތައް އަޅުގަނޑުމެން މިހާރު ވާނީ އަނބުރާ ގެނެއްސަ. އަޅުގަނޑަށް ގަބޫލެއް ނުކުރެވޭ މިސާލަކަށް މަސްތުވާތަކެތީގެ މައްސަލައެއްގަ 1 ގްރާމް ހަމަވޭތޯ ނުވަތަ ނޫންތޯ ބެލުމުގަ ދިމާވި ކަމަކާ ގުޅިގެން އަޅުގަނޑުމެން ހައިކޯޓުގެ އެޕީލް ކުރަން ޖެހޭނެ ކަމަކަށް. ހައިކޯޓަށް އެޕީލަށް އަޅުގަނޑުމެން ދާން ޖެހޭނީ ވަރަށް ޕަބްލިކް އިންޓްރެސްޓް އޮންނަ މައްސަލައެއްގަ މި ޕަބްލިކް އިންޓްރެސްޓް އެކަމުގަ އޮވެގެން އެއްކަމަކަށް. ދެވަނަ ކަމަކަށް ގާނޫނު މާނަކުރި ގޮތަކާ ބެހޭ ގޮތުން ސުވާލެއް އުފެދިއްޖިއްޔާ އަޅުގަނޑުމެން ދާން ޖެހޭނެ ހައިކޯޓަށް އަދި ސުޕްރީމް ކޯޓަށް ވެސް ދާން ޖެހޭނެ. އެހެންވެ އެގޮތަށް ހުންނަ މައްސަލަތަކުގަ އަޅުގަނޑުމެން މިހާރު ހައިކޯޓަށާ ސުޕްރީމް ކޯޓަށާ މި ދަނީ. އޭގެ ނަތީޖާގެ ގޮތުން އަޅުގަނޑުމެން ކޯޓަށް ހުށަހަޅާ މައްސަލަތަކުގަ ހާސިލް ކުރެވޭ ނަތީޖާ ވެސް ރަނގަޅުވެއްޖެ. އަޅުގަނޑުމެން ކޮންމެ ކޮންމެ މައްސަލައެއްގަ ސުޕްރީމް ކޯޓަށް ހައިކޯޓަށް ނުދާތީ، އަޅުގަނޑުމެންނަށް އެ މައްސަލަތަކުގަ މާ ރަނގަޅަށް މަސައްކަތް ކުރެވޭ، މާ ފޯކަސްކޮށް މަސައްކަތް ކުރެވުނީމަ ގާނޫނު މާނަ ކުރުމުގެ ކަންތައް ވެސް އަޅުގަނޑުމެންނަށް މާ މި ރަނގަޅަށް އާގިއު ކުރެވޭ ކޯޓުގަ. ކުރެވުނީމަ މާ ރަނގަޅު ނަތީޖާ ވެސް އެބަ ލިބޭ. އެނގިވަޑައިގަންނަވާނެ ސުޕްރީމް ކޯޓުން މި ދޭތެރެއަކުން މި ހައްޔަރު ކުރުމާ ބަންދު ކުރުމާ ބެހޭ ވެސް ވަރަށް މުހިއްމު ތިން ހަތަރު ގަޒިއްޔާ ނިންމަވައިފަ. އޭގެ ތެރެއިން ވަރަށް ބައިވަރު ކަންތައްތަކަށް ހައްލު ލިބިގެން ދާ ގޮތަކަށް މާނަކުރުންތައް އައިސް އެބަ ހުރި. އެކަން އަޅުގަނޑުމެންނަށް ހާސިލް ކުރެވުނީ މިދަންނަވާހެން ހުރިހާ ކަމަކާ ނޫޅެ، ފޯކަސް ކުރެވިފަ ވަކި ދާއިރާއަކުން ވަކި އެންގަލަކުން ފޯކަސްކޮށް މަސައްކަތް ކުރީމަ އެ ނަތީޖާ ނެރެވޭނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އެ މަގަށް މަސައްކަތް އަޅުގަނޑުމެން ބަދަލު ކުރީ. ދެން ތިންވަނަ ކަމަކަށް އަޅުގަނޑުމެން ކުރި ކަމަކީ، މަސްތުވާތަކެތީގެ ވިޔަފާރީގެ މައްސަލަތަކުގަ އެ ވިޔަފާރިކޮށްގެން ހޯދާ ފައިސާ، އެ ފައިސާ ހޯދުމުގެ ކަންތަކުގަ ކޯޓަށް ހުށަހަޅަން ފެށި. ދެން އަޅުގަނޑުމެން އަދި މައްސަލަތައް ހުށަހަޅަން ފެށިތާ އަހަރެއްވަރު މި ވަނީ. އެހެންވީމަ އިތުރު އޭގެ މައްސަލަތަކެއް ނުއެއް ނިމޭ. އެ މައްސަލަތައް ނިމުނީމަ އަޅުގަނޑުމެންނަށް އެނގޭނީ މި ރަނގަޅު އެޕްރޯޗެއްތޯ މި ގެންގުޅެވުނީ، ކިހިނެއްތޯ ދެން ވާންވީ، ކޮންކަހަލަ ބަދަލެއްތޯ ގެންނަންވީ. އެހެންވެ އެހިސާބަށް ދިޔައިމަ އަޅުގަނޑުމެން އެ ޕޮލިސީ އަލުން ރިވިއު ކުރަން ޖެހެންޏާ ރިވިއު ކޮށްފަ އެ ނިންމާ ނިންމުމެއް އަޅުގަނޑުމެން ނިންމާނެ ކަމަށް. އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މަސްތުވާތަކެތި ބޭނުން ކުރާ ކުދިންނަށްވުރެ ބޮޑަށް މުޖުތަމަޢަށް ނުރައްކާތެރީ އޭތި ގެނެސް ވިއްކާ ވިޔަފާރިކޮށް، އެ ވިޔަފާރިން ލިބޭ ފައިސާއިން ކަންމަތީ ފިހާރަ ހުޅުވާ، ދޯނިފަހަރު ހޯދާ، އެކަން އެ ހިންގާ އޭގެ ސަސްޓެއިނަބަލް ކޮށް އެކަން ކުރެވޭތޯ އެ އުޅޭ މީހުންނޭ މީގެ އެންމެ ގޯހީ. އެމީހުން ފަހަތުންނޭ އަޅުގަނޑުމެން ދާންވީ. މި މަސްތުވާތަކެތީގެ ބޭނުން ކުރާ ކުދިންނަށް ފަރުވާ ދިނުމާ އެކަންކަމަކީ އެންޑީއޭއާ، މިހާރު މިނިސްޓްރީ އޮފް ހެލްތާ އަދި އެ އިދާރާތަކުން ކުރަންޖެހޭ ކަމެކޭ. އަޅުގަނޑުމެންގެ ކާމިޔާބީ ވަޒަން ކުރަންވީ ކިތައް މީހުންގެ މައްޗަށް ދައުވާ ކުރެވިގެނެއް ނޫނޭ. އަޅުގަނޑުމެން ކާމިޔާބީ ވަޒަން ކުރަންވީ މި ކަމުގަ އަސްލު އުޅޭ މީހުން މީގެ ރޫޓް ކޯޒް ހޯދާ އެޔަށް ފިޔަވަޅު އެޅިގެންނޭ. އެހެންވެ އެ ވިސްނުމަށް އަޅުގަނޑުމެންގެ ސިޔާސަތު ބަދަލުކޮށްގެން ކުރިއަށް މި ގެންދަނީ. ދެން ބައެއް ގާނޫނުތަކަށް ބަދަލު ގެނައުމާ ބެހޭ ގޮތުން އަޅުގަނޑުމެންނާ ވެސް ރައްޔިތުންގެ މަޖިލީހުން މަޝްވަރާ ކުރޭ. އަދި އަޅުގަނޑުމެންގެ ވެސް ބައެއް އައިޑިއާސް އެބަ ހުރި. އެހެންނަމަވެސް އަޅުގަނޑު ދެކޭ ގޮތުގަ ފުރަތަމަ ކުރަންވީ ކަމަކީ އެ ގާނޫނު ތަންފީޒުވާ ގޮތް ބަލަންވީ. މާނަޔަކީ ކްރިމިނަލް ކޯޓުން، ހައިކޯޓުން ނުވަތަ ސުޕްރީމް ކޯޓުން އެ މާއްދާތައް މާނަކުރާ ގޮތް ބަލަންވީއޭ. ބަލާފަ އެ ދެން އޭގެ ގޯހެއް އުޅެންޏާއޭ ގާނޫނު ބަދަލު ކުރާނީ. އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުމެން ހިތްހަމަ ނުޖެހޭ ގޮތަކަށް ކަމެއް ދިމާވާއިރަށް ގާނޫނު ބަދަލުކުރީމަކާއެ އެ ރަނގަޅު ނަތީޖާ ނުނިކުންނާނެ. ގާނޫނު ހަދަންވީ އެ ދިމާވާ މައްސަލައެއް ހައްލުކުރުމަށްޓަކައި. މިސާލަކަށް ޓެރަރިޒަމްގެ ގާނޫނަށް އިސްލާހު ގެންނަ ވާހަކަ އަޅުމެން ދައްކާއިރުގަ، އަޅުގަނޑު ހިތްހަމަޖެހޭ މިންވަރަކަށް ކްރިމިނަލް ކޯޓަކުންނެއް، ކޯޓުތަކުންނެއް އެ މައްސަލަތަކެއް ނުއެއް ނިމޭ. ނިމިގެން ޓެސްޓެއް ނުކުރެވޭ. ކިހިނެއްތޯ މި ނިޒާމު ހިނގަނީ، މި ރަނގަޅު ބަދަލެއްތޯ މި ގެނެވުނީ. އެ ނިޒާމު ރަނގަޅަށް ޓެސްޓު ނުކުރެވެނީސް އަނެއްކާ ގާނޫނު ބަދަލު ކުރީމަކާ އެންމެ ރަނގަޅު ނަތީޖާ ނުނިކުމެދާނެ. އެ އަޅުގަނޑު ޕާސަނަލީ ދެކޭ ގޮތް އަދި ޕްރޮފެޝަނަލީ ވެސް އަޅުގަނޑު ދެކޭ ގޮތް. ދެން އަޅުގަނޑު ގާނޫނުތައް ހެދުމާ ބެހޭ ގޮތުން ވިސްނަނީކީ އެއްގޮތަކަށް ވެސް ރައްޔިތެއްގެ ހައިސިއްޔަތަކުންނެއް ނޫން. އަޅުގަނޑު ރައްޔިތެއް ގޮތަށް ވިސްނަން ފަށައިފިއްޔާ، އަޅުގަނޑުގެ އަމިއްލަ އިމޯޝަންސް އޭގެ ތެރެއަށް ގެންނަން ފަށައިފިއްޔާ، އެ ގާނޫނީ ގޮތަކަށް ނޫން އެކަމާ ދޭތެރޭ ވިސްނޭނީ. އެހެންމަ ގާނޫނު މާނަ ކުރުމާ، ގާނޫނު ހެދުމާ، މިކަންކަމުގަ އަޅުގަނޑުގެ ވިސްނުން ހުންނަނީ، އަޅުގަނޑުމެންނަށް ބޭނުން ކުރެވޭ ގާނޫނެކޭ ދޭންވާނީ. ގާނޫނެއް ދެންޏާ. މި މިސާލަކަށް ގޭންގް ކުށްތައް މަނާކުރުމާ ބެހޭ ގާނޫނު ކިޔާ ގާނޫނެއް 2010ގަ ފާސްކުރި ގާނޫނެއް. އަދި މިހާތަނަށް ދައުވާ ކުރެވުނު މީހެއް މައްޗަށް އެ ގާނޫނުގެ ދަށުން. މިހާރު 11-12 އަހަރު ވަނީ. އެހެން ރަނގަޅު ގާނޫނެއް ނޫނޭ އެގޮތަށް ބަލާއިރަކު. ކުޑަކުދިންނަށް ޖިންސީ ގޯނާ ކުރާ ގާނޫނަކީ ރަނގަޅު ގާނޫނެއް. އެ ގާނޫނުގެ އަސްލު މާނަ ކުރުމެއް މި ލިބުނީ އަދި މިދިޔަ އަހަރު. ލިބުނީމަ އެ ނަތީޖާ ފެންނާނެ. އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ޖިންސީ ކުށުގެ ގާނޫނުގަވެސް އޮތް އެ މާއްދާއެއް މިހާރު ސުޕްރީމް ކޯޓުން އެ ދެއްވާފަ އޮތް މާނަ ކުރުމާ ގުޅިގެން ރަނގަޅު ނަތީޖާ ފެންނާނެ ކަމަށް. އެހެންމަ މި ގާނޫނަކީ ދިރިހުރި އެއްޗެއް، އެއަށް ދިރުން މި ދެނީ ޕްރެކްޓިސް ތެރެއިން. އެހެން އެކަން ކޮށްފައޭ ގާނޫނު ބަދަލު ކުރަންޏާ ބަދަލު ކުރަންވާނީ. އެހެން އެއީ ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު މި ދަންނަވާލަން އޮތް ވާހަކަތަކަކީ. ދެން އަދި އެންމެ ފަހު ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އަޅުގަނޑުމެންނަށް އަބަދަކު ހުރިހާ ކަމެއް ރަނގަޅަށް ކުރެވޭ ކަމަކަށް. އަޅުގަނޑުމެންނަށް މިސްޓޭކް ވެސް ހެދޭ، ގޯސްކޮށް ވެސް ކަންތައް ކުރެވޭ. އެހެން ވެގެން އަޅުގަނޑު އަބަދުވެސް ބައްދަލު ކުރަން، މި ދިފާއީ ވަކީލުންނާވެސް ބައްދަލު ކުރަން، މައްސަލާގެ ދައުވާ ލިބޭ މީހުންނާވެސް ބައްދަލު ކުރަން، އެމީހުން އެ ދެކޭ ގޮތެއް އަޅުގަނޑު ސާފު ކުރަން. އަޅުގަނޑު ބައްދަލުކޮށްފަ ދައްކަނީކީއެއް އެމީހުން ކުށް ކުރަން އިއުތިރާފް ވޭތޯ ނުވޭތޯއެއް ނޫން. އަޅުގަނޑުމެންގެ ނިންމުން ބަދަލު ކުރަންޖެހޭ ސަބަބެއް އޮތްތޯ؟ މި ވަކީލު ވިދާޅު ދެއްވަން ނޫނިއްޔާ ދައުވާ ލިބޭ މީހާ، ތުހުމަތު ކުރެވޭ މީހާ ވިދާޅު ދެއްވައިފިއްޔާ، އަޅުގަނޑުމެން ވިސްނުން ބަދަލު ކުރާނަމޭ. އެ ފުރުސަތު އޮންނާނެ މިހާރުވެސް މި ޕްރެކްޓިސް ކުރަމުންދާ ކަމެއް. އެހެންމަ އަބަދަކު އަޅުގަނޑުމެންނަކަށް ރަނގަޅު ނިންމުމެއް ނުނިންމިދާނެ. އަޅުގަނޑުމެންގެ ނިންމުން ގޯހިއްޔާ އަބަދުވެސް ބަދަލު ކުރުމުގެ އަދި ގޯހިއްޔާ ގޯސްކަމަށް އިއުތިރާފްވުމުގެ މި ވިސްނުމެއް އަޅުގަނޑުގެ ހުރީ. އަޅުގަނޑުގެ ޚިޔާލަކީ، އަޅުގަނޑުގެ ޚިޔާލު އެއީކީ އަޅުގަނޑެއް ނޫން. އެހެން އެ ތަފާތު މި ކޮށްގެން ވިސްނުން ބެހެއްޓީމަކާ، އަނެއްހެން މީ އީގޯއާ ގުޅޭ ކަމެއް ނޫނޭ. މި އަޅުގަނޑުމެން ނިންމާ ނިންމުމަކީ އޭގެ ޒާތުގަ ވަރަށް ބޮޑެތި ނިންމުންތަކެއް. މީހެއްގެ މައްޗަށް ދައުވާއެއް ކުރުމަކީ އޭގެ ޒާތުގަ އެމީހާއަށް އިއާދަ ނުކުރެވޭނެ ގެއްލުން ލިބޭނެ ކަމެއް. މީހަކު ހައްޔަރު ކުރުމަކީ ވެސް އޭގެ ޒާތުގަ އިއާދަ ނުކުރެވޭނެ ގެއްލުން ލިބޭނެ ކަމެއް. ހަމައެކަނި ފައިނޭންޝަލީ ބެލިޔަސް މީހަކަށް ދައުވާއެއް ކުރުމާ އެއްކޮށް އޭނަ ވަކީލަކު ހޯދަން ވެއްޖެއްޔާ އެދިޔަ އަނެއްކާ އެތައް ބައިވަރު ލާރިއެއް. އޭގެ އިތުރުން އޭނަގެ އާއިލާއަށާ، އޭނަގެ ތިމާގެ މީހުންނަށާ، އޭނަގެ އަބުރަށާ، އެ ހުރިހާ ކަމަކަށް ދިމާވާ މައްސަލަތަކަކީ ވަރަށް ބޮޑު އަސްލު ކަމެއް. އެހެންވެ އަޅުގަނޑުމެން މި ނިންމާ ނިންމުމެއްގެ ސަބަބުން ދިމާވާ ނަތީޖާތަކާ ދޭތެރޭ ނުވިސްނާ، ދައުވާއެއް ކޮށްލަން ވީމަ ދައުވާއެއް ކުރާކަށް އެއީކީ އެއްގޮތަކަށް ވެސް ކޮށްގެން ވާނެ ކަމެއް ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެހެން ވީމަ ލަސްވިޔަސް ރަނގަޅަށް އެކަން ކުރުން އެއީ އަޅުގަނޑުގެ ވިސްނުމުގަ ހުރި ގޮތަކީ. އަވަސް އަރުވާލުމަކީ އަނެއްހެން ރަނގަޅު ކަމެއް. އެހެންނަމަވެސް އޭގެ ނަތީޖާ ނުލިބެންޏަކާ އެ ކުރަން ހެޔޮވާވަރު ކަމެއް ނޫން. ހަމަ ހަމަޖެހިގެން އެ ނިންމޭ ނިންމުމަކީ ރަނގަޅު ނިންމުމެއް ކަމަށް ގަބޫލު ކުރެވިގެން އެކަމަށް އިޤްތިނާޢު ވެގެން އެ ނިންމުން ނިންމަން ވާނީ. އެއީ މީ މީހުންގެ ހަޔާތާ ގުޅުން ހުރި ކަންކަން، މީހުންގެ ލައިފާ، މީހުންގެ މުޅި ދިރިއުޅުމާ ގުޅުން ހުރި ކަންކަން އަޅުގަނޑުމެން މި ނިންމަނީ. މި ވަރަށް ބޮޑެތި ކަންކަމުގެ ވާހަކަ މި ދައްކަނީ. ދެން އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭ މީހެއްގެ މައްޗަށް ދައުވާއެއް ކުރުމަށް ފަހު، އަދި ހައިކޯޓުން އެމީހާ މިނިވަން ވިޔަސް، ނުވަތަ ކޯޓު މަރުހަލާއިން އޭނަ މިނިވަން ވިޔަސް، އެކަން ނުވާ ކަމަކަށް ނުވާނެ. އެހެންވީމަ، އެ ނިންމުމަކީ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ގަބޫލު ކުރެވިގެން ނިންމޭ ވަރަށް ޒިންމާދާރު، ވަރަށް މުހިންމު ނިންމުމަކަށް ވާންޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އަދި އެ ނިންމުން ފަހުން ގޯހިއްޔާ ބަދަލުވެސް ކުރަންޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ވަކި ގޮތަކަށް ނިންމުނީތީ، އެކަމުގަ ކުރިއަށް ގޮސްގެން ހަމަ ހަލާކުވަންދެން ކުރިއަށް ދިޔުމަކީ ރަނގަޅު ގޮތަކަށް ނުވާނެ. އެހެންވެ، އެކަހަލަ ވިސްނުންތަކެއް އަޅުގަނޑުގެ ހުރީ. އެހެންވެ، އެއީ ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު ދައްކާލަން ހުރި ވާހަކަތަކަކީ. ދެން ތިބޭފުޅުންގެ ސުވާލެއް އޮތިއްޔާ ސުވާލަކަށް ޖަވާބު ދެވޭތޯ ބަލާނަން. ފަހަރަކު ބޭފުޅަކަށް މި ފުރުސަތު އަރުވާނަން. މިކޮޅުން ފަށާނަން އިނގޭތަ؟ މިނިސްޓަރ މަހުލޫފްގެ މައްސަލައަކީ، އެ މައްސަލާގަ މިހާރު ޕީޖީ މިވަނީ ކަންކަން ފުރިހަމަ ކުރުމަށް އޭސީސީއަށް އަލުން ފޮނުވާފަ. ދެން އެ މައްސަލައަކީ މި ޕީޖީ ވެސް ޝާމިލްވާ ގޮތަށް ޖޮއިންޓް އިންވެސްޓިގޭޝަނެއް ތެރެއިން ކުރިއަށް ދާ ތެރޭގަ ކަންތައްތަކެއް ފުރިހަމަ ނުވެ މި ހުރީ ކީއްވެގެންތޯ؟ ޕީޖީގެ މި ދައުރެއް އޮތް މައްސަލައެއްގަ އަނެއްކާ އެހާ ގިނަ ދުވަސް ވެފަ އޮތް މައްސަލައެއް. ދެން މި ޖޮއިންޓް އިންވެސްޓިގޭޝަންގަ އާންމުކޮށް މި ކަން ހިނގާ ގޮތަކީ މި ރިޔާސީ ކޮމިޝަނުން ފުލުހުން މެދުވެރިކޮށް ޕީޖީއަށް މި މައްސަލަ ފޮނުވަނީ. ދެން އެ މައްސަލަ ވެސް މި ފެބްރުއަރީގަ ޕޮލިހަށް ފޮނުވާފާކަމަށް އަޅުގަނޑުމެން އެނގިފައިވޭ. އެހާ ހިސާބުން ފެށިގެން ފުލުހުންގެ މައްސަލަ އޮވެފަ އޭސީސީ މި މައްސަލަ ޕީޖީއަށް ފޮނުވާ މިވަނީ. މި ކިހިނެއްތޯ މިކަން ހިނގާފަ މިވަނީ؟ މި އެއް އުސޫލަކުން ހުރިހާ މައްސަލަތަކެއް ކަން ނުހިނގަނީ ކީއްވެގެންތޯ؟ އަދި މި ހުރިހާ އިދާރާތަކެއް، އެހާ ބައިވަރު އިދާރާތަކެއް ގުޅިގެން ހިންގާފައި ތަހުގީގެއްގެ ކަންތައްތަކެއް ފުރިހަމަ ނުވެ އޮތުމަކީ ކިހާ ބޮޑު ކަންބޮޑުވުމެއް؟ މި އަޅުގަނޑަށް ހީވަނީ ކަންތައްތަކެއް ފުރިހަމަ ކުރުމުގެ ވާހަކަ ހަމަ މަޝްވަރާގެ ތެރޭގަހެން މި ކުރިއަށް އެ މައްސަލައިގަ ވެސް ދިޔައީ. ދެން މި ކުރީގަ ފޮނުވަނީ ފުލުހުންނޭ. ޖޮއިންޓް އިންވެސްޓިގޭޝަން މި ހިނގާ ގޮތަކީ، ޖޮއިންޓް އިންވެސްޓިގޭޝަންގެ ހިމެނޭ ތިން އިދާރާ، އެއީ ކޮމިޝަންއާ، ރިޔާސީ ކޮމިޝަންއާ، އޭސީސީއާ، ފުލުހުންނާ މި ނިންމަވަނީ މައްސަލަ ފޮނުވާނީ ކޮން އިދާރާއަކުންތޯ. އަޅުގަނޑުމެންނެއް ނޫން އެކަމުގެ ގޮތެއް ނިންމަނީކީ. އަޅުގަނޑުމެންނަކީ ހަމައެކަނި ސުޕަވައިޒަރީ ރޯލެއް އޮންނަ ބައެއް ތަހުގީގު ހިނގަމުން ދާއިރުގަ. އަޅުގަނޑުމެން ތަހުގީގު ހިނގާނެ ގޮތުގެ ލަފާ އަރުވަން، ތަހުގީގު އިތުރަށް ބަލަންވީ ކަންކަމުގެ މައުލޫމާތު އަރުވަން. އެކަމު ތަހުގީގު ކުރާ މީހުންނަކީ، އޭގެ ޕްރޮފެޝަނަލް މީހުންނަކީ އެ އިދާރާތަކުގަ ތިއްބަވާ އިންވެސްޓިގޭޓަރުން. އެހެންވެ އެބޭފުޅުން މި ނިންމަވަނީ ކޮން ދިމާލަކަށްތޯ ތަހުގީގު ގެންދާނީ، ކޮން ސުވާލުތަކެއްތޯ ކުރާނީ. އަޅުގަނޑުމެން މި ބުނަނީ، އަޅުގަނޑުމެން ކޯޓުގަ ސާބިތުކޮށްދޭން ޖެހެނީ މިކަންކަމޭ. މިކަންކަމާ ބެހޭ މައުލޫމާތު ދެއްވައްޗޭ. އޭރުންނޭ އަޅުގަނޑުމެންނަށް މިކަން މި ކާމިޔާބު ކުރެވޭނީ. ދެން އަޅުގަނޑުމެން ކޯޓުގަ ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑުމެންނަށް ތަސައްވަރު ކުރެވޭ އަދި އަންނާނެ ބައެއް ސުވާލުތައް. އެ ތަސައްވަރު ފަހަރެއްގަ ނުހުރެދާނެ އިންވެސްޓިގޭޓަރުންގެ ނުވަތަ އެހެން އިދާރާތަކުގަ މަސައްކަތް ކުރާ މީހުންގެ. އަޅުގަނޑުގެ އެބަހުރި ތަންކޮޅެއް އަދި އިތުރު އެކްސްޕީރިއަންސެއް. ކަންދިމާކުރި ގޮތުން އަޅުގަނޑަށް ކޮންމެސް ވަރަކަށް ދިފާއީ ވަކީލެއް ގޮތަށް މަސައްކަތް ކުރަން ފުރުސަތު ލިބުނީމަ އަޅުގަނޑަށް ތަސައްވަރު ކުރެވޭ ދިފާއުން ކޮށްފާނެ ސުވާލުތަކާ އަންނާނެ ކަންކަން. އެކަންކަމަށް އަޅުގަނޑު ތައްޔާރުވާން ޖެހޭނެ. ދެން މި އޮފީހުގަ ތިއްބެވި ވަރަށް ގިނަ ބޭފުޅުންނަކީ މިދަންނަވާ ތަޖުރިބާ ލިބިވަޑައިގެންފަ ނެތް ބޭފުޅުން. އެހެންވީމަ އަޅުގަނޑަށް އެބަ ގެނެވޭ ތަންކޮޅެއް އާ ތަޖުރިބާއެއް މި އޮފީހުގެ މަސައްކަތުގެ ތެރެއަށް. އެއީ ދިފާއީ ވަކީލުން ނުވަތަ ދިފާއުން ދައްކާނީ ކޮން ވާހަކައެއްތޯ، ކިހިނެއްތޯ ވިސްނުން ހުންނާނީ. އެހެންވީމަ އަޅުގަނޑު ބޭނުންވަނީ، ކުރިން އަޅުގަނޑު ދެންނެވި ގޮތަށް މި ނިންމަނީ ވަރަށް ބޮޑު ނިންމުމެއް. މިސާލަކަށް މިނިސްޓަރ މަހުލޫފްގެ މައްސަލައިގަ ވެއްޖެ އަޅުގަނޑުމެން ނިންމާ ނިންމުމަކީ، އަނެއްހެން ދަންނަވަންޏާ ޕޮލިޓިކަލް ކެރިއަރު ނިމުނީ އެ ހިސާބުން. ދެއްތޯ؟ އަދި ދައުވާ ސާބިތު ވިޔަސް ނުވިޔަސް އެ މުޅިން އެހެން ސުވާލެއް. އެހެންވީމަ އަޅުގަނޑުމެން ޔަގީން ކުރަން ބޭނުންވޭ، އަޅުގަނޑުމެންގެ މިސްޓޭކަކުން އަޅުގަނޑުމެންނަށް ވަކި އެއްޗެއް ހޯދިފަ ނެތިގެން، ނުހޯދި ނެތިގެން، އެކަހަލަ އިދާރީ ކަމަކާ ގުޅިގެން މި ނިންމުމަށް ނުވަތަ ދައުވާ ކުރުމަށް ކޯޓުން ސާބިތު ނުވުމަށް މި ނުވެ ހިނގާދާނެތީ އެ ކަންބޮޑުވުން އޮވޭ. އެހެން އަޅުގަނޑު ބޭނުން ޔަގީން ކުރަން ހުރިހާ ދިމާލަކުން ހަމަ ހުރިހާ މައުލޫމާތެއް ހޯދިގެންތޯ ކުރިއަށް މި ދަނީ. އެހެން އެކަހަލަ އިދާރީ ކަމެއް މި އުޅެނީ. ދެން އޭގެ ތަފްސީލްތަކަށް އަޅުގަނޑު ދާކަށް ނެތިން. އެހެންނަމަވެސް އެ މައްސަލައިގަ ދައުވާ ނުކުރާކަށް ނޫން. އަޅުގަނޑުމެން ބޭނުންވާ އެ ކަންކަން ފުރިހަމަ ވީމަ އަޅުގަނޑުމެން ގޮތެއް ނިންމާނަން. އެހެން އެއްގޮތަކަށް ވެސް އަނެއްހެން ވަކި އެ މައްސަލައެއް ވެގެނެއް ނޫން. މި ދެން އެނގިވަޑައިގަންނަވާނެ. ދެން ބައެއް ބޭފުޅުން ވިދާޅުވަނީ އަޅުގަނޑު ބިރުގަންނަނީއޭ. އަޅުގަނޑު ކޮންކަމާތޯ ބިރުގަންނަނީ؟ މިދެންނެވީ މިހާރުވެސް މި ސަރުކާރުގެ ސްޓޭޓް މިނިސްޓަރު މައްޗަށް އަޅުގަނޑު ދައުވާ ކުރަން އެބަ. މި އޮފީހުން ދައުވާ ކޮށްފަވޭ. އަޅުގަނޑަކީ ކަންދިމާކުރި ގޮތުން ކުރީގެ ރައީސުންގެ މައްޗަށް ދައުވާ ކުރަން ޖެހުނު މި ފުރުސަތު ލިބުނު މީހެއް. އެ ދައުވާވެސް އޭރު ކުރިން. ކޮށްފަ އެ ދައުވާ އަނބުރާ ގެންނަން ޖެހުނު އަނބުރާ ގެންނަން ވެސް ގެނައިން. ދެން އޭގެ ހުރި ޓެކްނިކަލް ކަންތައްތަކަކާ ހެދި. އެހެންވީމަ، އެކަހަލަ ބިރުވެރިކަމެއް އަނެއްހެން ވަކި މީހަކަށް ފޭވައެއް ކޮށްދިނުމެއް ނުކޮށްދިނުމެއް ވެސް ނެތް. އަޅުގަނޑު އަނެއްހެން އަޅުގަނޑަކަށް ވާނެ ފައިދާއެއް ވެސް ވާނެ ގެއްލުމެއް ވެސް ނެތް. އެހެންވީމަ އެކަހަލަ ކަމެއް އުޅެނީއެއް ނޫން. އަޅުގަނޑު ކަށަވަރު ކުރަން ބޭނުންވަނީ އަޅުގަނޑުމެން ގޮތެއް ނިންމާއިރުގަ މި ނިންމަނީ ވަރަށް ރަނގަޅަށް ބަލަންޖެހޭ ހުރިހާ ދިމާލަކުން ބެލިފަތޯ، އެކަހަލަ ފަރުވާކުޑަ ކަމެއް ނުވަތަ އަޅުގަނޑުމެން ބަލަން ޖެހި ނުބެލި އޮތް ކަމެއް ނައްޓައިގެން ގޮސް ނެތްތޯ. ޝިފްޒާން ދިޔަސް. އަޅުގަނޑު ސުވާލު ކޮށްލަން ބޭނުންވަނީ ހަމަ މިނިސްޓަރ މަހުލޫފްގެ މައްސަލައާ ގުޅިގެން. އަޅުގަނޑުމެންނަށް ބައެއް މައުލޫމާތު ލިބިފަ އެބަހުރި މި މައްސަލައިގެ އިންވެސްޓިގޭޝަންގެ ތެރޭގަ ހެކި އެއްކުރުމުގެ ތެރޭގަ ޗޭން އޮފް ކަސްޓަޑީ ރަނގަޅަށް ޤާއިމް ނުކުރެވި ހެކި ހޯދިފަ ހުރި ކަމުގެ ބައެއް މައުލޫމާތު އަޅުގަނޑުމެންނަށް އެކި ދިމަދިމާލުން ލިބިފަ އެބަހުރި ވަރަށް މުއުތަބަރުކޮށް. އަޅުގަނޑުމެން ސުވާލަކީ، އެމްއެމްޕީއާރްސީ މައްސަލައިގެ ތެރޭގަ މިގޮތަށް ހެކި ޖަމާ ކުރުމުގެ އެބަހުރިތޯ، އިންވެސްޓިގޭޝަންގެ މަރުހަލާގަ އޭގެ ސަބަބުން ކޯޓުގަ، މި ލިޓިގޭޝަން މަރުހަލާގަ، ޕްރޮސިކިއުޝަން މަރުހަލާގަ ސާބިތު ކުރުމަށް ދަތިވާނެ ކަހަލަ ކަންތައްތަކެއް އިންވެސްޓިގޭޓިވް އިދާރާތަކުން ހިނގާފަ. އެއީ ސުވާލު. ދެވަނަ ސުވާލަކީ، މިހާތަނަށް އެމްއެމްޕީއާރްސީ މައްސަލައިގެ މި ޖޮއިންޓް އިންވެސްޓިގޭޝަންގެ ތެރެއިން ދައުވާ ކުރެވޭ ހިސާބަށް އައިސް މިހާރު ޕީޖީ އޮފީހުގަ ދައުވާއެއް އަދި ހުށަނޭޅި ދައުވާ ކުރުމުގެ މަރުހަލާގަ ދިރާސާ ކުރަމުން ގެންދާ ކިތައް މައްސަލަ އޮތްތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މި އިންވެސްޓިގޭޝަން މަރުހަލާގަ ހެކި ހޯދުމުގެ ކަންތައް މި އޮންނަ ގޮތަކީ ވަރަށް ބައިވަރު ހެކި ހޯއްދަވާނެ. މި އެކި ދިމަދިމާލުން އެކި ލީޑްތަކަށް މަސައްކަތް ކުރައްވާނެ، ބައިވަރު ދިމަދިމާ އެކްސްޕްލޯ ކުރައްވާނެ. އޭގެ ތެރެއިން ބައެއް މައުލޫމާތުތަކަކީ އަޅުމެންނަށް ކޯޓުގަ ބޭނުން ކުރެވޭނެ މައުލޫމާތު. އަނެއްބައި މައުލޫމާތަކީ ކޯޓުގަ ބޭނުން ނުކުރެވޭނެ މައުލޫމާތު. އެކި ސަބަބުތަކަށްޓަކާ. މިސާލަކަށް އަޅުމެންނަށް މައުލޫމާތު ލިބިދާނެ މީހެއްގެ ފަރާތުން. އެކަމް އަޅުގަނޑުމެން ފަހުން އެމީހާގެ ކްރެޑިބިލިޓީ ވަޒަން ކުރާއިރުގަ މީނައަކީ ހަމަ ކަނޑައެޅިގެން ދޮގު ހަދާ މީހަކަށް ވެދާނެ. އެހެން ވެއްޖެ އަޅުގަނޑުމެން އެ މައްސަލައިގަ އޭނަ ދެއްކި ވާހަކަ އެއީ ހެއްކެއް ކަމަށް ވިޔަސް، ހެއްކެއް ގޮތަށް ބޭނުން ކުރެވޭ އެއްޗެއް ކަމަށް ވިޔަސް ކޯޓުގަ ބޭނުން ނުކުރާނެ. އަޅުމެންގެ މުޅި އެވިޑެންސް ކޮންޓަމިނޭޓް ވެދާނެތީ. އެހެންމަ އެކަހަލަ ބައިވަރު ލީޑްސުން ބައިވަރު މައުލޫމާތު ހޯއްދަވާނެ. އޭގަ ހުންނާނެ ބޭނުން ކުރެވޭނެ މައުލޫމާތާ ބޭނުން ނުކުރެވޭނެ މައުލޫމާތާ. އެއީ ކޮންމެ އިންވެސްޓިގޭޝަނެއްގަ ވެސް ހިނގާނެ ކަމެއް، އަދި މިއަދު ވެސް ހިނގާ ކަމެއް. ބޮޑެތި މައްސަލަތަކުގަ ވެސް ހިނގާނެ، ކުދި މައްސަލަތަކުގަ ވެސް ހިނގާނެ. އަޅުގަނޑުމެން ކޯޓަށް ގެންދާނީ އަޅުގަނޑުމެންނަށް އޭގެ އެވިޑެންސާ ދޭތެރޭ ކަށަވަރުކަން އޮންނަ، އަޅުގަނޑުމެންނަށް އެ ސާބިތު ކުރެވޭނެ ކަމަށް ގަބޫލު ކުރެވޭ މިންވަރަށް ދިޔައިމަ. މިދެން އެ މިންވަރުގެ މައުލޫމާތު ހުރީމަ އަޅުމެން ކޯޓަށް ގެންދާނެ. ދެން އަޅުގަނޑުމެން ވަރަށް އުނދަގޫ ބެލެންސެއް ގެންގުޅެން ޖެހެނީ މީހަކު ކުށެއް ކުރިކަން އަޅުމެންނަށް އެބަ އެނގޭ. އެކަން ސާބިތު ކޮށްދެވޭނެތޯ ނުވަތަ ނޫންތޯ އެ މުޅިން އެހެން ސުވާލެއް. އާއްމުން އެކަމާ ދޭތެރޭ ދެކޭ ގޮތް ވެސް އެބަ އެނގޭ. އެ އާއްމުން އަތަކު ނުހުރޭ، އެ އަޅުމެން އަތުގަ ހުރި އެވިޑެންސެއް، އަޅުމެން އަތުގަ ހުރި މައުލޫމާތެއް. އާއްމުން އަތުގެ މައުލޫމާތު ނެތި އެބޭފުޅުން މި އާއްމު މީހުން އެ ޑިސިޝަން ނަންގަވަނީ. ނުވަތަ އެ އަޅުގަނޑުމެންނަށް އެބަ ލިބޭ ބައިވަރު މައުލޫމާތު. އޭގެ މައްޗަށް ބިނާކޮށް މި ނިންމުން ނިންމަން ޖެހެނީ. އެހެންމަ ކޮންމެސް ވަރެއްގެ ތަފާތެއް އުޅޭނެ. އެހެން ހުރިހާ އިންވެސްޓިގޭޝަނެއްގެ ހުންނާނެ އެކަހަލަ މައުލޫމާތު. އަޅުގަނޑުމެން ކޯޓަށް ހުށަހަޅާނީ އަޅުގަނޑުމެންނަށް އޭގެ ވެލިޑިޓީއާ ދޭތެރޭ ޔަގީންކަން އޮންނަ، އަޅުގަނޑުމެންނަށް ސާބިތު ކުރެވޭނެ މިންވަރުގެ މައުލޫމާތު. ދެން ދެވަނަ ސުވާލަކަށް މި، އަދި މި ކުރީގަ އަޅުމެން މި 2011، 2012 ހިސާބުގަ އަޅުމެން ތައާރަފް ކުރި ޑިއުޓީ ޕްރޮސިކިއުޝަން ކިޔާ ކަމެއް. އަސްލު މިކަން ވާގޮތް ކޮންމެސް ވަރަކަށް ތިބޭފުޅުންނަށް ކިޔާލަދޭން ބޭނުންވޭ. މި ކުރީގަ އޮންނަ ގޮތަކީ 2011ގެ ކުރިން އޮންނަ ގޮތަކީ ފުލުހުން ނުވަތަ އިންވެސްޓިގޭޝަނުން ތަހުގީގު ނިންމާފަ ހަމަ ސިޓީއެއް ފޮނުވާނީ. ފޮނުވާއިރުގަ ބުނާނެ މި މައްސަލައެއް ދައުވާ ކޮށްދެއްވާށޭ. ބުނީމަ އަޅުމެން ޕްރޮސިކިއުޓަރު މައްސަލަ ދިރާސާކޮށްފަ މިވެނި މީހާގެ ނަން ރަނގަޅެއް ނޫނޭ، މިވެނި ތަނެއްގަ މިވެނި އެއްޗެއް މަދޭ، މިވެނި އެއްޗެއް މަދޭ ކިޔާފަ ހަމަ ސިޓީ ބިޓީ ފޮނުވާނެ. ވެދުން ސަލާމް ފަހު ދަންނަވާފަ އަނެއްކާ ސިޓީއެއް ފޮނުވާނެ. މި ޕްރޮސެސްއަށް އެބަ ނަގާ، ސިޓީ ބިޓީ ބަދަލު ކުރުމުގަ އެބަ ނަގާ ގާތްގަނޑަކަށް ހަފްތާއެއް ދެ ހަފްތާއެއްވަރު. އެހެންވީމަ މި ޕްރޮސެސް އުނިކުރެވޭނެ ގޮތެއް، މަދުކުރެވޭނެ ގޮތެއް ހޯދަން ވެގެން އަޅުގަނޑުމެން ތައާރަފް ކުރި ނިޒާމެއް އެއީ ޑިއުޓީ ޕްރޮސިކިއުޝަން ނިޒާމަކީ. މިކަން ތައާރަފް ކުރިއިރު ކަންދިމާކުރި ގޮތުން، އަޅުގަނޑު ހުރީ ޑެޕިއުޓީ ޕްރޮސިކިއުޓަރ ޖެނެރަލަކަށް އޭރު. އޭރު ހުންނެވި ޕްރޮސިކިއުޓަރ ޖެނެރަލް އިސްތިއުފާ ދެއްވައިފި. އެއީ އަޅުގަނޑު ހަނދާންވާ ގޮތުން 23 ނޮވެމްބަރު 2013ގަ އަޅުގަނޑުމެން ޑިއުޓީ ޕްރޮސިކިއުޝަން މަސައްކަތް ފެށީ. ދެން އެކަން ހިނގާ ގޮތަކީ އިންވެސްޓިގޭޓަރުން ލިޔުންތައް ހިއްޕަވައިގެން ވަޑައިގަންނަވާނީ އޭރު. މިހާރު ދެން ޕޯޓަލްއަށް އަޕްލޯޑް ކުރައްވާނީ. ކުރެއްވީމަ ޕްރޮސިކިއުޓަރުން އެ ލިޔުންތައް ބައްލަވާފަ ކޯޗެއްތޯ މަދީ ބައްލަވާ އެ ޕްރޮސެސް އެ ހިނގަނީ. އެ މަޝްވަރާ މަރުހަލާއެއް ހިނގާނެ. ދެން އަޅުގަނޑުމެންގެ ބޭފުޅުން ބައްލަވާފަ ވިދާޅުވަނީ މިހާރު ރަނގަޅޭ ގެންނާށޭ ބުނީމަ ދެން ސިޓީއަކާ އެއްކޮށް ފޮނުއްވާނެ. އެހެން ހެދީމަ ވާގޮތަކީ މީގެ ސިޓީ ބިޓީ ބަދަލު ކުރުމުގެ ތެރޭގަ މި ހިނގާ ވަގުތު ވަރަށް ބޮޑަށް އެބަ ސޭވް ކުރެވޭ. އަދި އިންވެސްޓިގޭޓަރުންނަށް ވެސް އިތުރަށް ހޯދަން ޖެހޭ ކަންތައް ސީދާ އަޅުމެން ކިޔާދިނީމަ އެބަ ހޯދަން ފަސޭހަ ވެސް ވޭ. އަޅުމެންނަށް ވެސް އިންވެސްޓިގޭޝަންގެ ހިނގާ ކަންތައް ދެނެގަންނަން އެބަ ފަސޭހަވޭ. އެހެންވެ، އެ ޕްރޮސެސްގެ ތެރޭގަ ހިނގާ މައްސަލަތައް ހުރޭ ބައިވަރު މައްސަލަތައް. އެ ޕްރޮސެސް އެގޮތަށް ހިންގީމަ ލިބޭ އަނެއް އެޑްވާންޓޭޖަކީ އަޅުގަނޑުމެންނާ ހަމައަށް މައްސަލަ އަންނައިރުގަ އަޅުގަނޑުމެންނަށް އެ މައްސަލައިގެ ވާނުވާ އެބަ އެނގޭ. ދައުވާ ކުރެވެން އޮތީ ކޯޗަކުންކަން އެބަ އެނގޭ. އެހެންވެ ތައްޔާރުވެފަ މި އޮންނަނީ. އެ މަރުހަލާގަ އޮތް މައްސަލަ އެހެންވެގެން ޕީޖީ އޮފީހަށް މައްސަލައެއް އައުމަށްފަހު އެހާ އަވަހަށް ކޯޓަށް އެ ހުށަހެޅެނީ. އެ ކުރީއްސުރެ މަޝްވަރާ ކުރެވިފަ އޮންނާތީ. ދެން މި މިނިސްޓަރ މަހްލޫފްގެ މައްސަލައިގަ އަޅުމެންނަށް މި ލިބުނީ، ސިޓީއަކުން މައްސަލަ ލިބުނީ. ލިބުން އިރުގަ މިދަންނަވާ މައުލޫމާތުތައް ނެތީ. މިހާރު ކުރީގެ ޑިއުޓީ ޕްރޮސިކިއުޝަން ތެރެއިން ރީތިކޮށް އައިނަމަ އަޅުމެންނަށް އެ މައުލޫމާތު ހޯދުނީހޭ މި ސިޓީ ބިޓީ ބަދަލު ނުކޮށް. ދެން މިހާރު މި އޮފީހަށް ސިޓީއެއް ފޮނުވާއިރުގަ އެ ސިޓީގަ މިއާއެއްކޮށް މި ލިޔުންތައް ފޮނުވީމަ ބުނެފަ ސިޓީގަ ލިޔުންތައް ނެތިއްޔާ، އިދާރީ ގޮތުން އަހާނެތާ ކޮބާތޯ ލިޔުންތައް؟ އެހެން ނޫނިއްޔާ އޭގެ އިޝޫއެއް ދިމާވާނެ. އެހެންވެ އެކަހަލަ އިދާރީ ކަންތައްތަކެއް މި ހިނގަނީ. އެހެންވީމަ، ޑިއުޓީ ޕްރޮސިކިއުޝަން ތެރޭގަ މަޝްވަރާ ކުރާ ބައިވަރު މައްސަލަ އެބަ ހުރި. މަޝްވަރާ ނިމިގެން އަޅުގަނޑުމެންނަށް ލިބި ދިރާސާ ކުރާ މައްސަލައެއް ނޯންނާނެ. އެމްއެމްޕީއާރްސީ މައްސަލަ ތެރޭގަވެސް ދެން އަދި އެހެން ބޮޑެތި މައްސަލަތަކުގައި ވެސް އެގޮތަށް ދިރާސާ ކުރާ މައްސަލައެއް މިވަގުތަކު އަޅުގަނޑަކަށް ހިޔެއްނުވޭ އޮތްހެނެއް. ހަމަ ގައިމުވެސް އެމްއެމްޕީއާރްސީ މައްސަލައެއް ނެތް. ދެން ބޮޑެތި ޓެރަރިޒަމްގެ މައްސަލަތަކާ ދެން ހުންނަ މައްސަލަތަކުގަ އެގޮތަށް ލިޔުންތައް ލާފަ މިހާރު އިޖުރާއަތު ގާނޫނު ބުނާ ގޮތުން އަޅުގަނޑުމެންނަށް ލިބޭ 10 ދުވަސް ދައުވާ ކުރުމާ މެދު ގޮތެއް ނިންމަން. އެހެން އެ މަރުހަލާގަ އުޅޭ މައްސަލަތަކެއް އުޅޭނެ. އަޅުގަނޑުމެންގެ މިހާރުގެ އެވްރެޖަކީ އަޅުގަނޑު ހަފްތާއަކު އެއްފަހަރު، މަހަކު އެއްފަހަރު ބަލަން މި ހިސާބު. މިހާރުގެ އެވްރެޖަކީ 6 ދުވަސް. ޕީޖީ އޮފީހަށް މައްސަލަ ލިބޭތާ ކޯޓަށް ފޮނުވުމާ ދޭތެރޭ ނަގާނީ 6 ދުވަސް. އެއީ އިދާރީ ހުރިހާ ކަމަކާ ކޯޓަށް މައްސަލަ ލިޔުންތައް ތައްޔާރު ކުރުމާ އެއްކޮށް. ގާނޫނުން ލިބެނީ 10 ދުވަސް. އަޅުގަނޑު މިހާރު 6 ދުވަހުގަ މި އުޅެނީ. އަޅުގަނޑު ބަލަނީ އޭތި 4 ދުވަހަށް ކުޑަކުރެވޭތޯ މި ގެންނަ ޓެކްނޮލޮޖިކަލް މި ބަދަލުތަކާ އެއްކޮށް. މިހެން. ދެންމެ ނާޒިމް ކުރި ސުވާލަށް ގުޅުވާލާ އަހާލަން ބޭނުންވަނީ އަނެއް މި މަހްލޫފް މައްސަލާގަ ކޮން މައުލޫމާތެއް މަދުވެގެންތޯ ތިބޭފުޅުން ކުރައްވަނީ؟ ދެން އަނެއް އެމްއެމްޕީއާރްސީގެ މައްސަލަތަކުގަ ބައެއް ދައުވާކުރާ ބައެއް މައްސަލަތަކުގަ އަދީބްގެ ހެކި ފުދޭވަރަކަށް މުހިންމުވޭ. ދެން އޭގަ އަދީބްގެ ބައެއް އަނެއް ފޯން މެސެޖްތައް ވެސް ހިމެނޭ ކަމަށް ވަނީ. ދެން މިކަހަލަ މި އަނެއް އަދީބްގެ މެސެޖްތައް އަނެއް ހޯދާފަ ވަނީ މި ގާނޫނީ ގޮތުން މި އެންމެ ރަނގަޅަށްތޯ ބޭނުން ކުރެވޭނެ ގޮތަށްތޯ ޝަރީއަތުގެ މަޖިލީހުން. ދެން ތިންވަނަ ސުވާލަކަށް އަނެއް ޕީނަލް ކޯޑަށް ގެންނަން ހުށަހަޅާފަ އިސްލާހުތަކުގެ ތެރޭގަ ހިމެނޭ މި މީހެއްގެ ނަސްލަށް ނުވަތަ ގައުމަށް ނޫނީ އަނެއް ހަމުގެ ކުލައަށް ބަލާފަ އެ މީހަކަށް އަނެއް އެފަދަ އެއްކަލަ އަމަލުތައް ހިއްވައިދިނުމަކީ އެއީ އަނެއް ކުށެކޭ ކިޔާފަ އެބައި 126. ދެން އެ މާއްދާގެ އެހެން އޮތުމުގެ ސަބަބުން މިސާލަކަށް ވަކި ގައުމެއްގެ ބަޔަކު އަނެއް މިސާލަކަށް ރާއްޖެ އަނެއް ނާދެވޭނެ އެކަހަލަ ގޮތަކަށް ދައްކާ ރެޓޮރިކް މި އެ ކުށަކަށް ވެދާނެތޯ؟ މިސާލަކަށް ބުނަންޏާ އިންޑިއާ އައުޓް މިކަހަލަ ވާހަކަތައް އަނެއް ކުށަކަށް ވެދާނެތޯ؟ މި ފުރަތަމަ ކަމަކަށް ވަކި މައްސަލައެއްގަ ވަކި ހެއްކަކާ ބެހޭ ގޮތުން އަޅުގަނޑު ޕްރިފަރ ކުރަނީ ވާހަކަ ނުދައްކަން. އެހެންނަމަވެސް މި ދުނިޔޭގެ ހުރިހާ ތަނެއްގައިވެސް ކުރާ ކަމެއް އެއީ، މައްސަލަ ކުށްކުރާ ގްރޫޕްތަކުގެ ތެރޭގަ ހިމެނޭ އޭގަ ބައިވެރިވާ މީހުންގެ ހެކިބަސް ހޯދައިގެން އެ މައްސަލަ ސާބިތުކުރަން މަސައްކަތް ކުރުން. އަޅުގަނޑުމެން ބޭނުން ވަނީ، އަޅުގަނޑުމެން އެންމެ ރަނގަޅީ، ވަރަށް ރަނގަޅު ހުރިހާ ދިމާލަކުން އެއްވެސް ދޮގެއް ނަހަދާ ހަމަ ސާފުކޮށް ހުރި މީހަކު އަޅުގަނޑުމެންނަށް ހެކިބަސް ދޭން ލިބުން. އެކަމް ވަރަށް އުނދަގޫވާނެ ދެއްތޯ މި ގޭންގު ހަރަކާތެއްގެ ހިނގާގޮތް ކިޔާދޭން އަޅުގަނޑުމެން އެކަހަލަ މީހަކު ހޯދަން. އެއީ އެ ހަރަކާތުގެ ތެރޭގަ އުޅޭ މީހެއްތާ އަޅުގަނޑުމެންނަށް ކިޔާދެވޭނީ މީ ކިހިނެއް ހިނގާ ހަރަކާތެއްކަން. ހަމަ އެގޮތަށް ވައްކަން ކުރާ މީހުންގެ ތެރޭގަވެސް ހިމެނޭ ވަގެއްތާ ކިޔާދޭނީ ދެއްތޯ ވައްކަން ކުރަން އެކަން ކުރަނީ ކިހިނެއްކަމާ، މީ ކާކަށް ކިހިނެއްތޯ ހެދީ ދެއްތޯ ކޮން ވާހަކައެއްތޯ ދެއްކީ. އެ މައުލޫމާތު އެނގޭނީ ވަގުންނަށް. އަޅުގަނޑަކަށް ނޭނގޭނެ. އެހެންވީމަ، ދެން އަޅުގަނޑު އެ ގްރޫޕް ތެރޭ ނޫޅެންޏަކާ އަޅުގަނޑަކަށް ނޭނގޭނެ ކިހިނެއް ހިނގާ ކަމެއްކަން. އެހެން ދުނިޔޭގެ ހުރިހާ ތަނެއްގަވެސް ހިނގާ ކަމެއް އެއީ ވަކި ކަހަލަ އެރޭންޖްމަންޓްތަކެއްގެ ތެރެއިން، އޭގެ ތެރެއިން މީހުން ހޯދައިގެން، އެ މީހުންގެ ހެކިބަސް ހޯދައިގެން މައްސަލަ ސާބިތު ކުރުން. ހަމަ އެގޮތަށް މިސާލަކަށް މި ނިއުޔޯކް ކަހަލަ ބޮޑެތި ގައުމުތަކުގެ އެމެރިކާގަ ވެސް އަދި މި އިޓަލީގަ ވެސް މި މާފިޔާ މީހުންނާ ޑީލް ކުރަން މި ހަދާ ގޮތަކީ މާފިޔާ ތެރޭ މީހަކު ނަގަނީ. ނަގާފަ ނުވަތަ މާފިޔާ ތެރޭ މީހަކު އިންފިލްޓްރޭޓް ކުރަނީ. ކޮށްފަ އެ މީހާ ބޭނުން ކޮށްގެންތާ މި ތަހުގީގު ކުރުމުގެ އުކުޅެއް އެ އުކުޅަކީ. އެހެންމަ އެގޮތަށް ކުރާ ކަންތައްތަކެއް ހުރޭ. ދެން އޭގެން ލިބޭ މައުލޫމާތުތައް އަޅުމެން ބޭނުންކޮށް، އެ ސާބިތު ކުރުމަށް މަސައްކަތް ކުރުމަކީ ހަމަ ކުރާ ކަމެއް. ދެން އަޅުގަނޑަށް ހަމަ ވަރަށް ޔަގީންކަން އެބަ އޮތް އަޅުގަނޑުމެންނަށް މި މައްސަލައިގަ، މި އެމްއެމްޕީއާރްސީ މައްސަލައިގަ އަޅުމެން ކުރިއަށް ގެންދާއިރުގަ، އަޅުގަނޑުމެންނަށް އޭގަ ހެކި ލިބިފަ ހުރި ގޮތާ ދޭތެރޭ ޔަގީންކަން އޮވެގެން ކޯޓަށް ދާނީ. ދެން ކޯޓުން ނިންމާނީ މި ރަނގަޅުތޯ ގޯސްތޯ، އެ ކޯޓުން ނިންމާ ނިންމުމެއް. އެ ހިސާބުން ނިމުނީމަ ނިމުނީ. އިނގޭތޯ؟ އެ ހިސާބުން އެ ޑިސިޝަނެއް ނެގުނީ. އެހެންވީމަ އެކަމަކު އަނެއްހެން އިޝޫއެއް ނެތް. ދެން ކޮން މައުލޫމާތުތޯ މަދުވީ؟ އަޅުގަނޑު މިދެންނެވީ ސީދާ ވަކި މައުލޫމާތެއްގެ ވާހަކަ އަޅުގަނޑު ޕްރިފަރ ކުރަނީ ނުދައްކަންށޭ. ދެން ޕީނަލް ކޯޑުގެ 126 ވަނަ މާއްދާއަށް ގެންނަ އިސްލާހު. އަޅުގަނޑަށް ހީވަނީ އަދި ރަނގަޅަށް ނަޖާ އެ އިސްލާހު ބައްލަވާލައްވައިފިއްޔާ، އޭގަ ނޯންނާނެ ނެޝަނަލިޓީގެ ވާހަކައެއް. އޭގަ އޮންނާނީ އުފަންވީ ގައުމަށް ނުވަތަ ކުލައަށް ނުވަތަ ނަސްލަށޭ. ނެޝަނަލިޓީގެ ވާހަކަ ހަމަ ގަސްތުގަ ނުލިޔެ އޮތްކަމަށް އަޅުގަނޑަށް ފާހަގަ ކުރެވުނީ. އެއީ ތި ވިދާޅުވާ ކަހަލަ މައްސަލައެއް ދިމާވެދާނެތީ، ވަކި ގައުމެއްގެ މީހަކަށް ވީތީ ތަފާތު ކުރުން. އެއީ ތަފާތު ކުރެވޭނެ ކަމެއް. އިނގޭތޯ؟ މިސާލަކަށް ވަކި ގައުމެއްގެ މީހަކަށް ވަޒީފާ ދިނުން، ވަކި މީހަކަށް ވަޒީފާ ނުދިނުން، އެއީ ތަފާތު ކުރުމެއް ނޫން އަނެއްހެން އޭގެ ޒާތުގަ މިކަހަލަ ކަންކަމުގަ. ދެން އެ މާއްދާ އޮތުން މުހިންމުތޯ ނުވަތަ ނޫންތޯ؟ އަޅުގަނޑަށް ހީވަނީ މިސާލަކަށް މީގެ ޕްރެކްޓިކަލް މިސާލަކަށް ވާނީ މީހަކު މަގުމަތިން ދާ ހަމައެކަނި ބަންގްލަދޭޝް މީހުން އަތުން ވައްކަން ކުރަނީ. ނުވަތަ ފޭރެނީ. ނުވަތަ މީހުންގެ މާރާމާރީ ހިންގަނީ. އެންމެން ގަޔަކު ނުޖަހާ. ސްރީލަންކާ މީހުން ގަޔަކު ނުޖަހާ، ދިވެހިން ގަޔަކު ނުޖަހާ، ބަންގްލަދޭޝް މީހަކު ފެންނައިރަށް ގޮސް ތަޅައިގަންނަނީ. އެހެންވެއްޖެ އޭނަގެ ނުރައްކާތެރިކަން އެހެރީ ވަކި ނަސްލަކަށް ވީތީ، ވަކި ގައުމެއްގެ މީހަކަށް ވީތީ، މި އަނެއްކާ ނަފްރަތެއް އުފެދިގެން ނޫންބާއޭ އެކަން އެ ކުރަނީ. އެހެންވެއްޖާ އޭނައަށް ލިބޭ އަދަބު ބޮޑުވާން ޖެހޭ ނޫންހޭ؟ ނުވަތަ އޭނައަށް ތަފާތު އަދަބެއް ދޭން ޖެހޭ ނޫންހޭ؟ މިސާލަކަށް މި ދުނިޔޭގެ އެހެން ގައުމުތަކުގެސް، މިސާލަކަށް އިނގިރޭސިވިލާތުގަ މީހަކު މި ޓާގެޓް ކުރަނީ ޕްރޮސްޓިޓިއުޓުންނަށް. ޕްރޮސްޓިޓިއުޓުން މި މަރަނީ. އޭނައަކީ މީހުން މަރާ މީހެއް ކަމެއް ނޫން. އާދައިގެ މީހުން ނުމަރާ. އޭނަ މަރަނީ ޕްރޮސްޓިޓިއުޓުން. އެހެން ވެއްޖާ އޭނަގެ އެބައުޅޭތާ ކޮންމެސް ކަހަލަ ނަފްރަތުގެ ކަމެއް އެ ވައްތަރު މީހުންނާ ދޭތެރޭ. އެހެންވީމަ އެއީ ހަމަ ދުނިޔޭގަ މި ކުށެއްކަމަށް ކަނޑައަޅާފަ ހުންނަ ކަންކަން، ދުނިޔޭގަ މީހުން މި އަނެއްހެން މި ކްރިމިނަލް ލޯގަ ކުށްކަމަށް ކަނޑައަޅާފަ ހުންނަ އަދި އެ ވަކި ތަފާތުކުރުން ގެންގުޅޭ ކަންކަން. މި އެހެން އެ މާއްދާ އެގޮތަށް އޮތުމަކީ އަޅުގަނޑަކަށް ހިޔެއްނުވޭ އެއީކީ މައްސަލައެއް ހެން. އަޅުގަނޑަށް ހީވަނީ އެއީ ރާއްޖޭގަ ބޭނުންވާވެސް މާއްދާއެއްހެން. ރާއްޖޭގަ އެބަ އުޅޭ ބައެއް ކަހަލަ ނަސްލުގެ މީހުންނާ ދޭތެރޭ ހަމަ ހިތްހަމަ ނުޖެހުން އުފެދިގެން ގޮސް، ބަންގްލަދޭޝް މީހަކަށް ވީތީ ބައިސްކަލް ދަރަ ވައްޓާލަނީ. ދެއްތޯ؟ އެކަހަލަ ކަންތައް ކުރާ މީހުން މަދުން ނަމަވެސް އެބަ އުޅޭ. އެހެން އެޔަށް ވަކި ގޮތެއް އެބަ އޮންނަން ޖެހޭ ގާނޫނުގެ ތެރޭ. ދެން އަޅުގަނޑު ސަޖެސްޓް ކުރާ ގޮތަކީ އޭގަ މަޖިލީހަށް ސިޓީ ފޮނުވާއިރުގެ ވާހަކަ އަޅުގަނޑު ދަންނަވާނަން. އަޅުގަނޑު ހިތަށް އަރަނީ ޕީނަލް ކޯޑަށް އެ މާއްދާ ލާންވީ ވަކި ކުށެއް ގޮތަކަށް ނޫނޭ، އެ މާއްދާ ލާންވީ އަދަބު ބޮޑުވާ ކަމެއް ގޮތަށޭ. މާނަޔަކީ އަޅުގަނޑުމެންނަށް ސާބިތުކޮށްދެވެނީ މީނަ ކުށްކުރަނީ މި ވަކި ނަސްލަކަށް ވީތީ އެ މީހަކާ ދޭތެރޭ ތަފާތުކޮށްގެން ކަމަށް، ނުވަތަ މި ވަކި ކުލައެއްގެ މީހަކަށް ވީ ތަފާތުކޮށްގެން ކަމަށް. އެކަން ސާބިތުކޮށްދެވެންޏާ އަދަބު ބޮޑުވާންވީއޭ. އޭރުން ހަމައެކަނި މާރާމާރީއަކަށް ނޫން، އޭރުން އެކަން ފެތޭނެ ހުރިހާ ވައްތަރެއް ކުށަކަށް. މިސާލަކަށް މާރާމާރީ ހިންގަނީ ބަންގްލަދޭޝް މީހަކަށް ވީތީ ކަމަށް ވަންޏާ އެއަށްވެސް އަދަބު ބޮޑުވާނެ. ވައްކަން ކުރަނީ ވަކި ނަސްލެއްގެ މީހުން އަތުން ވެއްޖެ އެއަށްވެސް އަދަބު ބޮޑުވާނެ. މި ފޭރެނީ ވަކި މީހަކު އަތުން ވެއްޖެ އެހެން އަދަބު ބޮޑުވާނެ. މިހާރު އެއްގޮތުން ހަމައެކަނި މާރާމާރީއަށް އެކަން މި ފޯލް ވަނީ. އެކަމް އެއަށްވުރެ ފުޅާވާންޖެހޭ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރެވެނީ. ދެން އެ ދެން ވަރަށް ޓެކްނިކަލް ވާހަކައެއް. އެކަމް އަޅުގަނޑަށް ހީވަނީ މި މާއްދާއަކީ އޭގެ ޒާތުގަ މިވަގުތަށް ރާއްޖެ ބޭނުންވާ މާއްދާއެއްހެން. ރާއްޖޭގަ އެބަ އުޅޭ މަދުން ނަމަވެސް އެ ކަހަލަ މި ޓެންޑެންސީ ހުންނަ މީހުން. މި ރައީސް ނަޝީދު ދިން އަނެއް ބޮމުގެ ހަމަލާ ގުޅިގެން މި ޕީޖީ ސަމީރު ވަނީ މި ކޯޓަށް ގޮސް މި މައްސަލާގަ ވަކާލާތު ކުރަން ނިންމާފަ. ދެން އޭގެ ކުރިން މި ރިލްވާން މައްސަލާގަ މި ޔާމީން މައްސަލާގަ މި އާއިލާ ފަރާތުން ވަނީ ޕީޖީ ޝަމީމް ކޯޓަށް ވަޑައިގެން އަނެއް ދައުލަތުގެ ފަރާތުން ވަކާލާތު ކޮށްދިނުމަށް އެދިފަ ވަރަށް ގިނަ ސަބަބުތައް ވެސް ބަޔާން ކޮށްފަ. ދެން އަނެއް އެއާ ގުޅިގެން އަނެއް އާއިލާއިން ވަނީ ތުހުމަތުތަކެއް ވެސް މި ޝަމީމަށް އަމާޒުކޮށްފަ. ދެން އަޅުގަނޑު ސުވާލަކީ މި ޝަމީމް ވިދާޅުވެއްޖެ އުސޫލުތަކެއް މި ޕީޖީ އޮފީހުގަ ހަދާ ވާހަކަ. މި ޕީޖީ އަނެއް ކޯޓަށް ގޮސް މި ވަކާލާތު ކުރުމުގަ އެފަދަ އެއްވެސް މި އުސޫލެއް މިހާތަނަށް މި އަނެއް ހަދާފަ ވޭތޯ؟ ދެން އަނެއް ކޮންކޮން ކަންތައްތަކެއްތޯ ބަލަނީ އެގޮތަށް ޕީޖީ ކޯޓަށް ގޮސް ވަކާލާތު ކުރަން؟ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ވަރަށް ކޯޓަށް ދާހިތްވޭ. އިނގޭތޯ؟ މި އަޅުގަނޑު ދަން ސުޕްރީމް ކޯޓަށް މިހާރުވެސް މައްސަލަތަކުގެ އެބަ ދަން. ދެން ހައިކޯޓަށް ވެސް އަޅުގަނޑު ދަން. ދެން ކްރިމިނަލް ކޯޓަށް އަޅުގަނޑު ނުދާ ސަބަބަކީ، އަދި މިހާތަނަށް ނުދާ ސަބަބަކީ، ކްރިމިނަލް ކޯޓަށް އަޅުގަނޑު ދިޔައިމަ މުޅިން އެހެން މަންޒަރެއް ފެނިދާނެ ކަމަށް. މި ދެން އަދި އެއްވެސް ޕްރޮސިކިއުޓަރ ޖެނެރަލަކު އާންމުކޮށް ކްރިމިނަލް ކޯޓަށް ވަޑައި ނުގަންނަވާތީއާ ވެސް އެއްކޮށް، އެޔަށް ތި ވިދާޅުވާހެން އުސޫލެއް އެބަ ހަދަން ޖެހޭ. ރައީސް ނަޝީދުގެ މައްސަލަޔަކީ ވަރަށް ބޮޑު މައްސަލައެއް. އަޅުގަނޑު ދެކޭ ގޮތުގަ ރާއްޖޭގަ މިހާތަނަށް ދިމާވި އެންމެ ބޮޑު، އެންމެ ނުރައްކާތެރި އެއް މައްސަލަ. އެ މައްސަލައިގަ އަޅުގަނޑުމެންނަށް މި ހަމަ ހުރިހާ ގޮތަކަށް، ހުރިހާ ދިމާލަކުން މަސައްކަތްކޮށްގެން ކާމިޔާބު ކުރެވޭތޯ ބަލަން ޖެހޭ. އަޅުގަނޑުމެންގެ ހުރިހާ އެފަޓެއް ލާން ޖެހޭ މައްސަލައެއް ކަމަށް އަޅުގަނޑު ދެކެނީ ރައީސް ނަޝީދުގެ މައްސަލަޔަކީ. ދެން ޔާމީން މައްސަލައިގަ، ޔާމީން މައްސަލައިގަ އަޅުގަނޑަށް އެ ސިޓީ ލިބުނު، އަޅުގަނޑަށް ސިޓީ ލިބުނީ މީޑިއާ، މި ސޯޝަލް މީޑިއާ ސިޓީ އާންމުވި ފަހުން. ދެން އަޅުގަނޑު ވާނެ އެ އާއިލާއާ ބައްދަލުކޮށް އެ ވާހަކަ ދައްކަން ބޭނުން ވެފަ. އެކަމުގަ ވެސް ދެން އަޅުގަނޑު ނެތިން ކޮންމެހެން އެކަން ހިނގާދިޔަ ގޮތް ކިޔާކަށް، އެ މައުލޫމާތު ކޮންމެހެން މިތާގަ އެ ވާހަކަ ދައްކާކަށް. އަޅުގަނޑު މިހިރީ އެ ބޭފުޅުންގެ ޝަކުވާ އަޑުއަހާ، އެ ބޭފުޅުން އެދިވަޑައިގަންނަވާ ކަންތައް ކޮށްދޭ ގޮތަށް. އަޅުގަނޑު މިހިރީ އެއްގޮތަކަށް ވެސް ކޮންމެހެން އަޅުގަނޑު ކޯޓަށް ނުގޮސްގެން، ކޯޓަށް ގޮސްގެން ވާކަމެއް ވެއްޖެ އެކަން ކޮށްދޭނަން. މި އެކަމަ އެބޭފުޅުންގެ ސިޓީގަ ލިޔުއްވާފައި ވާހަކަތަކާ ހުރި ޝަކުވާތަކަކީ، އަޅުގަނޑު ދިޔަސް ހައްލުވާ ގޮތަކަށް ހުރި ކަންތައްތަކެއްތޯ ނުވަތަ ނޫންތޯ، އެއިން އަޅުގަނޑުމެން ސާފުކުރަން ޖެހެނީ. އެހެންވީމަ، އަޅުގަނޑުމެން އެ ފެމިލީއާ ވާހަކަ ދައްކާ އެކަން ކުރިޔަށް ގެންދާނަން. އަޅުގަނޑު ކޯޓަށް ގޮސްގެން އެބޭފުޅުންނަށް ހިތަށް ތަސައްލީއެއް ލިބިގެން ނުވަތަ މި އެކަން އިންސާފު ގާއިމް ވާނެ ކަމަށް ގަބޫލު ކުރެވެންޏާ އަޅުގަނޑަށް އިތުރު ކޮންޓްރިބިއުޝަނެއް ދެވޭނެއްޔާ އަޅުގަނޑު މިހިރީ ދާން. މީގެ އެއްގޮތަކަށް ވެސް ނުދާކަށް ނޫން. އެކަމަށް އަޅުމެން ބަލަންޖެހޭ ކިހިނެއްތޯ މިކަން ހިނގަނީ. ތި ވިދާޅުވާހެން ކޮންމެސް ހަމައެއް އެކަމަށް އޮންނަންޖެހޭ، ކޮންމެސް އުސޫލެއް އެބަ އޮންނަންޖެހޭ. އެހެންވީމަ އެ އުސޫލުތައް ކަނޑައެޅިގެން އެ ހަމަތައް ގާއިމް ކުރެވުނީމަ އެކަން އަޅުމެން ކުރާނަން. ދެން އަޅުގަނޑު އެ ފެމިލީއާ ވާހަކަ ދައްކާނަން، ދައްކާފަ މި ކިހިނެއްތޯ އަޅުމެންނަށް ކުރިއަށް ދެވޭނީ. މީގަ އަޅުގަނޑުމެންނަކީ އެއް ޓީމެއް އިނގޭތޯ. އެ ފެމިލީއާ އަޅުގަނޑުމެންނާ މި އެއް ޓީމެއް. އަޅުގަނޑުމެން މިއުޅެނީ އެބޭފުޅުންނަށް ދިމާވި ނުތަނަވަސްކަމެއްކަށް ކޮންމެސް ވަރެއްގެ ހައްލެއް ހޯދާ ދެވޭތޯ. އަޅުގަނޑުމެން ގަބޫލު ކުރަން އަޅުގަނޑުމެން އަދި މައްސަލަ ކޯޓަށް ގޮސްގެން ކޯޓުން މައްސަލަ ކާމިޔާބު ވިޔަސް ނުވިޔަސް، އެ ބުނާ ކަހަލަ ފުރިހަމަ އިންސާފެއް އަޅުގަނޑުމެންނަކަށް ހޯދައެއް ނުދެވިދާނެ. އިނގޭތޯ؟ ކޮންމެ މި އޮފީހުން ގޮސްގެން ކޯޓުން މައްސަލަ ސާބިތުވީމަ އިންސާފު ލިބެންޏާ، ސާބިތުވި ހުރިހާ މައްސަލައަކަށް އިންސާފު ލިބޭނެ. އެހެނެއް ނޫން މިކަން ހިނގަނީ. އަޅުގަނޑުމެންނަކީ އޭގެ އެއް ބޮޅު. އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރެއް ކޮށްދެވޭނެ. އެ ކޮށްދެވޭ މިންވަރެއް ކޮށްދޭން އަޅުގަނޑުމެން ތިބީ ތައްޔާރަށޭ. ދެން އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭ ކަމެއް ދެއްތޯ މީ. ތި މައްސަލައާ ގުޅިގެނެއް ނޫން، ޖުމްލަކޮށް ކްރިމިނަލް ޖަސްޓިސް ސިސްޓަމަކީ ހުރިހާ މައްސަލައެއް ހައްލުކުރާ ނިޒާމެއް ނޫން. އިނގޭތޯ؟ މި މުޖްތަމަޢުގަ ދިމާވާ ހުރިހާ ސިޔާސީ މި ޕަބްލިކް މި ކްރައިސިސްތަކާ، ސިޔާސީ ކަންކަމާ، މި ހުރިހާ ވައްތަރެއްގެ ނުބައި ކަންކަން ހައްލު ކުރާނީކީ ކްރިމިނަލް ޖަސްޓިސް ސިސްޓަމްގެ ތެރެއަކުންނެއް ނޫން. މީހުން ޓްރެފިކް މައްސަލަތަކުގަ ޖޫރިމަނާ ކުރުމާ ނުވަތަ ދައުވާ ކުރުމާ ކަންކަން ކުރަން ކްރިމިނަލް ޖަސްޓިސް ސިސްޓަމުން ޕްރޮސެކިއުޓް ކުރުމުގެ ތެރެއިން އެކަން ކުރަން ވެއްޖިއްޔާ މި ނިޒާމް ބޮއްސުންލާނެ. މިހާރުވެސް މި ފެންނަނީ އެކަހަލަ މަންޒަރެއް. އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން މާގިނަ ވަގުތު އެބަ ހޭދަކުރަންހެން މަސްތުވާތަކެތި ބޭނުންކުރާ މީހުންގެ މައްޗަށް ދައުވާ ކުރަން. އެކަމާ އަޅުގަނޑުމެން އުޅެން ހަދައިގެން އަސްލު އަޅުގަނޑުމެން ކުރަންޖެހޭ މަސައްކަތެއް ނުކުރެވޭ. މިދެންނެވި އަޅުގަނޑުމެން ފޯކަސް ކުރަން ބޭނުންވާ ވަރަކަށް ފޯކަސްއެއް ނުކުރެވޭ. މި އެ ފަރުވާގެ ނިޒާމް ރަނގަޅު ކުރަން އެބަ ޖެހޭ، ފަރުވާ ލިބޭނެ ގޮތްތައް އެބަ ރާވަން ޖެހޭ. އެކަމަކީ ޖިނާއީ އަދުލުގެ ނިޒާމު ތެރެއިން ވަދެގެން ގޮސް އެ ދޮރޯށިން ގޮސް ކުރެވޭ ކަމެއް ކަމަށް ހެދީމަކާ، އަޅުގަނޑުމެން އެންމެންގެ ވަގުތު އެކަމަށް މި ދަނީ. ދިޔައިމަ އަސްލު ކުށްވެރިންނާ ފަހަތުން ދާކަށް އަޅުގަނޑުމެންނަކަށް ވަގުތެއް ނޯވޭ. އަޅުގަނޑުމެންނަށް އެ ވަގުތު ނޯންނަންޏާ ވިސްނާވަޑައިގެން ކިހިނެއްތޯ ފުލުހުން އެކަން ކުރާނީ. އެހެންވީމަ ޕްރަޔޮރިޓީސް އެބަ ވިސްނަން ޖެހޭ ކޮން ދިމާލަކުންތޯ ކްރިމިނަލް ޖަސްޓިސް ހައްލެއް ގެންނާނީ، ކޮން ދިމާލަކުންތޯ އޭގެ ސިއްހީ ގޮތުން ހައްލެއް ގެންނާނީ. އެ އަޅުގަނޑުމެން ޕޮލިސީ ލެވެލްގަ ވިސްނާފަ ގޮތްތަކެއް ނިންމަން ޖެހޭ ކަމެއް. އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން މާގިނަ ވަގުތު އެބަ ހޭދަ ކުރަންހެން މަސްތުވާތަކެތި އޭނަ ބޭނުންކުރީ 1 ގްރާމްތޯ 2 ގްރާމްތޯ އެހެންނޫންތޯ މި ބެންޒޯޑައިޒެޕައިނަށް ޕޮޒިޓިވްތޯ ނުވަތަ ނޫންތޯ އެ ވާހަކަ ކޯޓުގަ ދައްކަން މާގިނަ ވަގުތު އަޅުގަނޑުމެން އެބަ ހޭދަ ކުރަންހެން އަޅުގަނޑަށް ހީވަނީ. އެހެންވީމަ އެ ޕޮލިސީ ލެވެލްގަ ނިންމަން ޖެހޭ ކަންތައްތަކެއް އޭގަ އެބަ ހުރި. ދެން ޕީޖީ ފާހަގަކުރައްވައިފި، އަޅުގަނޑު ނާރުވަނީ ވަގުތު. ދެން ޕީޖީ ފާހަގަކުރައްވައިފި މިހާރު އަލީ ވަހީދަށް ކޮށްފައިވާ ދައުވާތައް ސާބިތުވެއްޖެ ކަމުގަ ވާނަމަ، އޭނާގެ ސިޔާސީ ހަޔާތް ވެސް ނިމުމަކަށް އައިސްދާނެ ކަމަށް. ދެން އަޅުގަނޑުގެ ސުވާލަކީ އަލީ ވަހީދުގެ ކޭސް މިހާރު ކިހިނެއްތޯ މި ކުރިއަށް ގެންދިއުމަށް ވިސްނާފައިވަނީ. އަދި މީގެ ކުރިން ފާހަގަކުރައްވާފައިވޭ ރެޑް ނޯޓިސް ނެރެގެން ވެސް ބޭނުންވާ މަސައްކަތްތައް ޕީޖީ ކުރާނެ ކަމަށް. ވާއިރު ޕާސްޕޯޓް ކެންސަލް ކުރުމުގެ މަސައްކަތް ކިހާ ހިސާބަކަށް ގޮސްފަ ވޭތޯ؟ ދެން އަޅުގަނޑުގެ ދެވަނަ ސުވާލެއް ގޮތުން އަޅުގަނޑު އަހާލަން. އެއީ އެއް ސުވާލެއް ނިމުނީ. އެ ނިމުނީ އެއް ސުވާލުތޯ؟ އޯކޭ. ދެވަނަ ސުވާލެއް ގޮތުން މި މަތީ މަރުހަލާގެ ދެ ކޯޓުން އަލީ ވަހީދާ މުއާމަލާތް ކުރުމުގަ ދަތިތަކެއް ހުރިކަން ފާހަގަ ކުރެއްވި. އެކަމަކު އަޅުގަނޑަށް ފާހަގަ ކުރެވިގެން މިދިޔައީ ކުޑަހުވަދޫ ކްރިމިނަލް ކޯޓުން އަލީ ވަހީދާ ފަސޭހަކޮށް މުއާމަލާތު ކުރެވި، އޮންލައިންކޮށް އެ ޝަރީއަތް ކުރިއަށް ގެންދިއުމަށް އެއްބަސްވުމަކަށް އައިސްފައިވާކަން. ޕީޖީއަށް ގަބޫލު ކުރެވޭތޯ އެންމެ ރަނގަޅު ގޮތްކަމަށް މި އޮންލައިންކޮށް އަލީ ވަހީދުގެ ޝަރީއަތް ކުރިއަށް ގެންދިއުން؟ އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ ގޮތުގަ ޕީޖީއިން ވެސް އަލީ ވަހީދާ މި މުއާމަލާތު ކުރުމުގެ ދަތިތަކެއް ހުރިކަން އަޅުގަނޑަށް އެއްކަހަލަ މައުލޫމާތަކުން އެބަހުރި ލިބިފަ. ކިހިނެއްތޯ މިކަމުގަ ދެކެނީ؟ ދެން މި އަލީ ވަހީދު ފުރައިގެން ދިއުމުގަ، ފިލައިގެން ދާން ފުރުސަތު ލިބުމުގަ ޕީޖީގެ އެއްވެސް ފެއިލިއާއެއް ވާކަމަށް ގަބޫލު ކުރޭ؟ ކިހިނެއްތޯ މި ކަމާ؟ ޝުކުރިއްޔާ. މި އަލީ ވަހީދުގެ އަޅުގަނޑު ދެންނެވީ، އަޅުގަނޑުމެން ދައުވާ ކުރާ ހިސާބުން އެ މީހާގެ ޕޮލިޓިކަލް ލައިފަށް ވަރަށް ބޮޑަށް އަސަރު ކުރާނެ. ސާބިތުވާ ހިސާބުން ދެން ނިމުނީ. އެކަމް ދައުވާ ކުރާ ހިސާބުން އަސަރު ކުރާނެ. ދެއްތޯ؟ ވަރަށް ބޮޑު އަސަރެއް ކުރާނެ. މި އެހެންވެ އެ ވާހަކަ އަޅުގަނޑު ދެންނެވީ. ދެން އަނެއްކަމަކަށް މާދަމާ މި މައްސަލައިގެ އަޑުއެހުމެއް އެބަ އޮތްކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ އޮތީ. މާދަމާ ދެން މި އޮންލައިންކޮށް ގެންދިއުމާ ބެހޭ ގޮތުން ގޮތެއް ނިންމަވާނެ ކޯޓުން. އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އޭގަ ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކެއް ހުންނާނޭ ދައުވާ ލިބޭ މީހާ މި ރާއްޖޭގެ ޖުރިސްޑިކްޝަން ނުހިނގާ، ރާއްޖޭގެ ބާރު ނުހިނގާ ތަނެއްގަ ހުރީމަ. މިސާލަކަށް، އިނގޭތޯ؟ މިސާލަކަށް އޮންލައިން އަޑުއެހުމެއްގަ ރާއްޖޭން ބޭރުގަ މި ހުރެފަ ކޯޓުގެ ހުރުމަތް ކަނޑާލީ. ދެން ކިހިނެއް ހަދާނެ އަޅުމެން މިދެންނެވީ؟ ދެން ވަރަށް ދެރައޭ ދެން ހުރުމަތް ކަނޑާލިތާއޭ. މުޅި ކިހިނެއް ދެން ހަދާނެ؟ އެ ތަންފީޒު ކުރެވޭ ނިޒާމެއް އޮންނަން ޖެހޭ. އެހެން ނޫނީ މި ބޮޑު ޖޯކަކަށޭ ވާނީ. އެހެންވީމަ އަޅުމެން ދަންނަވަނީ އެގޮތަކަށް ޝަރީއަތް ކުރުމަކީ އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ މި ޝަރީއަތް ކުރުމުގެ މުޅި ނިޒާމާ އެއްކޮށް ހިނގާނެ ކަމެއް ކަމަކަށް. އަޅުގަނޑުމެންގެ ޖުރިސްޑިކްޝަން ހިނގާ ތަނެއްގަ މި ދައުވާ ލިބޭ މީހާ ހުންނަން ޖެހޭނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އެހެން އެ ވާހަކަ އަޅުގަނޑު އޭރު ދެންނެވި. ދެން ތި ވިދާޅުވާހެން އަޅުގަނޑުމެންނަކާ އަލީ ވަހީދަކާ އަދި އެހެން ވެސް ދައުވާ ލިބޭ މީހުންނަކާ ސީދާ މުއާމަލާތެއް ނުކުރަން. އަޅުގަނޑުމެން ކުރާ ކަމެއް ނޫން. ފުލުހުން މެދުވެރިކޮށް އާއްމުކޮށް އެ މުއާމަލާތު ކުރާނީ. އަޅުގަނޑުމެން މުއާމަލާތު ކުރާނީ ވިކްޓިމްސްއާ. މި އެކަމަ އަޅުގަނޑުމެން ދައުވާ ލިބޭ މީހުންނާ މުއާމަލާތެއް ނުކުރަން. މި ވަރަށް ޚާއްޞަ ހާލަތްތަކުގަ ނޫނީ. ދެން އަޅުގަނޑުމެންނަށް އެނގިފަ އޮތީ ކްރިމިނަލް ކޯޓުގެ ފަނޑިޔާރުންނާ ނުވަތަ ފަނޑިޔާރުގެ ސެކްޝަނާ އަލީ ވަހީދާ މުއާމަލާތެއް ކުރެވޭ ކަމަށް. އަޅުގަނޑަކަށް ނޭނގެ ކޮން ކަހަލަ ގޮތަކަށް ކަމެއް މުއާމަލާތު ކުރެވެނީކީއެއް. އަޅުގަނޑުމެން ބޭނުންވަނީ މި ނިޒާމު ހިންގަން، މި ޕްރޮސެސް ހިންގަން. ސާބިތުވުމާ ނުވުމަކީ މުޅިން އެހެން ކަމެއް. މި ނިޒާމު ހިނގަން ޖެހޭނެ، ނިޒާމު ހިނގައިގެން އެ ނިންމާ ގޮތަކަށް ނިންމަންވީއޭ. އަލީ ވަހީދު ފުރައިގެން ދިޔުމުގަ އަޅުގަނޑުމެންގެ އިހުމާލެއް އޮތްތޯ؟ އަޅުގަނޑަކަށް ހިއެއްނުވޭ އަޅުގަނޑުމެން އިހުމާލު ވާން ބޭނުން ވިޔަސް ވެވޭ ގޮތަކަށް ހެނެއް އެކަން އޮތީއެއް. އެއީ ކޯޓުން ނިންމި ނިންމުމެއް. އަޅުގަނޑުމެން މި ދަންނަވަނީ ތަކުރާރުކޮށް ނޫނެކޭ އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރެވޭ މީ ރަނގަޅު ނިންމުމެއް ކަމަކަށް. ދެން ކޯޓުން އެހެން ނިންމީމަ އަޅުގަނޑުމެން ފެއިލްވާން ބޭނުން ވިޔަސް ފެއިލެއް ނުވެވޭނެ. ދެން އަޅުގަނޑުމެންނަކަށް އަދި ކިތަންމެ ވަރަކަށް ބޭނުން ވިޔަސް ކުރެވެން އޮތް ކަމެއް ނޫނޭ އެއީކީއެއް. ދެން އަޅުގަނޑުމެންނަށް އޮންނާނީ މި ނިޒާމު ހިންގުން. މިދެންނެވީ މި ވަކި ތަރުތީބުތަކަކުން ބެހިގެންވާ ގޮތަކަށް ހިނގާ ކަމެއް. މި ވަކި ނިޒާމްތަކެއް އެބަހުރި، ވަކި ތަރުތީބެއް އެބަހުރި. ފުރަތަމަ އަޅުމެން އެ ދޭނީ އަޑުއެހުމެއް ބާއްވަން. އަޑުއެހުމުގަ ބައެއް ވާހަކަތައް އަޅުމެން ދައްކާނީ. ދެން އެ އޮންނަ ޕްރޮސެސްއެއް އޮންނާނެ އެއަށްފަހު. އެހެންވެ ރެޑް ނޯޓިސް ނެރުމަކީ ވެސް ވަކި އިޖުރާއަތެއް އޮންނަ ކަމެއް. އެހެންވެ އަޅުގަނޑު ބައެއް ފަހަރަށް ބުނަން ރެޑް ނޯޓިސް ނެރޭނީއޭ. އޭގެ މާނަޔަކީ އަޅުގަނޑު ގޮސް ސިޓީއެއް ލިޔެގެން ރެޑް ނޯޓިސް ނެރޭ ވާހަކައެއް ނޫން. އެ ނިޒާމު ހިނގައިގެން ގޮސް އެކަން ކުރާ ވާހަކަ. އެހެން މި ދަންނަވަނީ. އެހެންވީމަ އެކަން ކުރުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތަކެއް އެބަހުރޭ. އެކަންތައްތައް މިހާރު މި ކުރިއަށް މި ދަނީ. އެހެންވެ އަޅުގަނޑަކަށް ހިއެއްނުވޭ އަޅުގަނޑުމެންނަކަށް އަނެއްހެން ފެއިލްވުމުގެ ފުރުސަތެއް އޮތް ގޮތަކަށް ހިނގައިގެން ދިޔަ މައްސަލައެއް ހެނެއް. އަޅުގަނޑުމެންގެ މި ޕޮޒިޝަން ވަރަށް ސާފުކޮށް އޭރުވެސް ދެންނެވި، އަދިވެސް މި ދަންނަވަނީ. އަނެއްހެން މި ބޭރަށް ފުރައިގެން ބޭސްފަރުވާ ދިޔުމަކީ މައްސަލައެއް ނޫނޭ. އެހެން ވެއްޖެއްޔާ އެ އޮންނަ ހަމައެއްގެ ތެރެއިން، އެ އޮންނަ ނިޒާމެއްގެ ތެރެއިން އެކަން ކުރައްވާށޭ. މި އެކަމަކަށް އަޅުމެން އެއްގޮތަކަށް މީހަކު ބޭސްފަރުވާއަށް ދާކަށް ހުރަސް އަޅާކަށް އަޅުމެން ނެތީމޭ. އަދި ފަހުން ފުރުސަތު އަރުވާނެ. މި އަޅުން ފަހުން ފުރުސަތު އަރުވާނެ. އިނގޭތޯ؟ މި ރައީސް ކޮމިޝަން އުފެއްދިއިރުގަ މި ޤަރާރުގަ ބަޔާން ކުރައްވާފަ ތަހުގީގީ އިދާރާތަކުން އެމްއެމްޕީއާރްސީގެ މައްސަލަ އެކަށީގެންވާވަރަށް ބަލާފަ ނުވާތީ ކަމަށް އެސެޓް ރިކަވަރީ ކޮމިޝަން އުފެއްދި މި ގާނޫނުގަ ސުމަންގަތަ. ދެން ފުލުހުންނާ އޭސީސީން ބަލަމުން ގެންދިޔަ މައްސަލަތައް ވެސް، މި އެމްއެމްޕީއާރްސީގެ މައްސަލަތައް އެސެޓް ރިކަވަރީ ކޮމިޝަންގެ ދަށަށް އޭރު ގެންދިޔަ. ދެން މި ދައުވާ ކުރިން ކުރަން ފޮނުވިއިރުގަވެސް މީގެ މައްޗަށް ދައުވާ ކުރަން ފޮނުވާފަވަނީ އެސެޓް ރިކަވަރީ ކޮމިޝަނުން ޕޮލިސް މެދުވެރިކޮށް. ދެން މި ޖޮއިންޓް އިންވެސްޓިގޭޝަން އެއްބަސްވުމުގަވެސް އޮންނަނީ މައްސަލަ ފޮނުވަން ޖެހޭނީ ކޮމިޝަނުން ވަނީ ޕޮލިސް މެދުވެރިކޮށް ކަމަށް. ދެން މަހުލޫފް ވެސް ތަކުރާރުކޮށް ހަމަ އެގޮތަށް އެކަން ނުކުރެވޭނެ ކަމަށް ވިދާޅުވެ، ދެން މިކަމަށް ދެއްވަން އޮތް ޖަވާބަކީ ކޮބައިތޯ؟ ދެން ކޮމިޝަން އޮވެފަ އެކި ދިމަދިމާލުން ދައުވާ ކުރަން ފޮނުވަން ވެއްޖެނަމަ އޮޅުން ބޮޅުން ވެސް އަރާނެ ދެއްތޯ؟ ދެން އަނދުން ހުސެއިން ކުންފުންޏާ ހަމަ ދާދި ފަހުން އެބައޮތް މައްސަލައެއް ނެތްކަމުގެ ލިޔުން ކޮމިޝަނުން ދީފަ. ދެން މި މާދަން ހަމަ މި ކޮމިޝަން މި އެފަދަ ލިޔުމެއް ހަމަ އޭސީސީއަށް ވެސް ދެވިދާނެ ދެއްތޯ؟ އެގޮތަށް މިގޮތަށް މިކަންތައް ދާ ކަމުގަ ވާނަމަ. މި ވާނުވާ ނޭނގޭ ހިސާބަށް ކޮމިޝަންގެ މައްސަލަ ދިޔުމުގެ ފުރުސަތު ވެސް އެބައޮތް. ދެން އެސެޓް ރިކަވަރީ ކޮމިޝަންގެ މި މަސައްކަތް. ދެން ހަމަ މި މަހުލޫފްގެ މައްސަލައިގަ މިހާ ޒާތީކޮށް މިކަން ކުރިއަށް މި ދަނީ ކިހިނެއް ވެގެންތޯ؟ އެއީތަ ސުވާލަކީ؟ އެއީ އެއް ސުވާލު. ދެން ކުރިން އަޅުގަނޑު ވިދާޅުވީ މި މަހުލޫފް ވެސް އެބަ ވިދާޅުވެޔޭ އެކަން އެގޮތަށް ނުކުރެވޭނެ ކަމަށް. ދެންމެ ތި ވިދާޅުވި ޖޮއިންޓް އިންވެސްޓިގޭޝަން އެގްރިމެންޓުގެ ކޮން މާއްދާއެއްގަތޯ ތި ވިދާޅުވާ ވާހަކަ އޮތީ؟ މި އެހެން އެ މާއްދާ ޗެކްކޮށްލެވުނު ތިޔަ ޖަވާބެއް އަރުވާނަން. އަޅުގަނޑަކަށް ނޭނގެ ތި މާއްދާ ހަވާލާ ދީފަ ނޫނީއަކާ މި ތިޔަ ޖަވާބެއް އެހެން އަރުވާކަށް. ދެން ދެވަނަ ސުވާލަކީ، ތި ޒާތީ ވެގެން އަޅުގަނޑަކަށް ހަމަ އެއްގޮތަކަށް ވެސް ނޭނގެ. އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑު ކުރިމައްޗަށް އަންނާނެ ނަންބަރެކޭ. މީހެއް ނޫނޭ. އެ ނަންބަރު ދިމާވެއްޖިއްޔާ ކުރިއަށް ދާނެ. ނަންބަރު ދިމާވެއްޖާ ކުރިއަށް ނުދާނީ. އެހެން ހިނގާ ކަމެކޭ މި ކަމަކީ. މި ވަކި މީހަކަށް ވީތީ ދައުވާ ކުރަން ނުވަތަ ނުކުރާކަށް އެކަހަލަ އެއްވެސް ކަމެއް އަޅުގަނޑުގެ ނެތޭ. އަޅުގަނޑުގެ ޓްރެކް ރެކޯޑް ބައްލަވައިފިއްޔާ އަޅުގަނޑު ބޭބެ މައްޗަށް އަޅުގަނޑު ދައުވާ ކުރިން. އިނގޭތޯ ބުނީ. އެހެން ހިނގާފަ ހުރި ކަންތައް މި. އަޅުގަނޑަކަށް އެކަމަކާ ވަކި މީހަކާ ޒާތީ ވެގެނެއް ނުވަތަ ނުވެގެނެއް މި އެއްވެސް އިރަކު އިރާދަކުރެއްވި އެކަހަލަ ކަމެއް އަދި ހިނގާފައެއް ނެތް، ނުވެސް ހިނގާނެ ވެސް މެ. އިނގޭތޯ. އެހެން އެ މާއްދާ ބައްލަވާލެވުނު ޖަވާބު އަރުވާނެ އެ ސުވާލަށް. ދެން ފަހަތު. ދެން އަޅުގަނޑު ސުވާލަކީ، މި 6 މޭގެ ރައީސް ނަޝީދަށް ދެވުނު ޓެރަރިސްޓް ހަމަލާ ގުޅިގެން ޕީޖީ ވެސް ވަރަށް ނުރުހުން ފާޅު ކުރައްވާ. ދެން އެކަމުގަ މި މޯލްޑިވްސް ޕޮލިސް ސާވިސުން ވެސް ޕްރެސް ކޮންފަރެންސެއް ދީފައި އެކަމާ ގުޅޭ މައުލޫމާތު ހިއްސާ ކުރައްވާ. އެހެންނަމަވެސް މާބޮޑު މައުލޫމާތެއް އަޅުގަނޑަކަށް ލިބިފައެއް ނެތް. ދެން ޕީޖީ ގަބޫލު ކުރައްވަންތޯ އަނެއް މި މަސައްކަތުގެ ސްޕީޑާ ދޭތެރޭ ޕީޖީ ހިތްހަމަ ޖެހޭތޯ، އަދި މަސައްކަތަށް ޕީޖީގެ ނަޒަރަކުން ލިބުނު ކުރިއެރުމަކީ ކޮބާތޯ ބުނެދީފާނެ. މި 6 މޭގެ މައްސަލަޔަކީ އަޅުމެން ވަރަށް ސީރިއަސް މައްސަލައެއް ގޮތަށް ބަލާ ކަމެއް. އަޅުގަނޑަށް ހީވަނީ ފުލުހުންނަށްވެސް އެނގިވަޑައިގަންނަވާހެން އެއީ މިވަގުތު އަޅުގަނޑުމެންގެ ހުރިހާ ޕްރަޔޮރިޓީއެއް އޮތް މައްސަލަޔަކީ އެ މައްސަލަ ކަން. އަޅުގަނޑުމެން ވެސް އެކަން ގަބޫލު ކުރަން. އެ މައްސަލާގެ ތަހުގީގު ހިނގާ ގޮތާ ދޭތެރޭ އަޅުގަނޑު ހިތްހަމަޖެހޭ. ތަހުގީގު ވަރަށް ބާރަށް އެބަ ކުރިއަށްދޭ. އަޅުގަނޑުމެންގެ ޕްރޮސިކިއުޓަރަކު ފުލުހުންނާ އެއްކޮށް އެބަ މަސައްކަތް ކުރައްވާ، އަދި އަޅުގަނޑުމެންގެ ޓީމެއް މިކޮޅުގަ އެބަ މަސައްކަތް ކުރައްވާ، އެ މައްސަލާގެ ހުރިހާ މައުލޫމާތުތައް ހަމަ ވަގުތުން ވަގުތަށް އަޅުގަނޑުމެންނަށް ލިބެމުން ވެސް އެބަދޭ. އަޅުގަނޑުމެންގެ އިރުޝާދު ވެސް ފުލުހުން އެބަ ހޯއްދަވާ، އަދި ރާއްޖޭން ބޭރުގެ ބައެއް އިދާރާތަކުގެ ބައެއް މީހުންގެ އިރުޝާދު ވެސް ފުލުހުން އެބަ ހޯއްދަވާ. އެހެންވެ، އެ މައްސަލާގެ ތަހުގީގު ހިނގާ ގޮތާ ދޭތެރޭ ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު ހިތްހަމަޖެހޭ. ދެން މި ބާވަތުގެ މައްސަލަތަކަކީ ވަރަށް އުނދަގޫ، ތަހުގީގު ކުރަން އުނދަގޫ މައްސަލަތަކެއް. އަވަސް އަރުވާލުމުގަ ވެސް އެބަހުރި ގޯހެއް، ލަސްކުރުމުގަ ވެސް އެބަހުރި ގޯހެއް. އޭގެ ވަރަށް އުނދަގޫ ބެލެންސެއް ގާއިމް ކުރަންޖެހޭ ކަމެއް. އަވަސް އަރުވާލައިފިއްޔާ ދިމާވާނެ މައްސަލަޔަކީ އަސްލު އެކަމުގަ ބައިވެރިވާ ބައެއް މީހުން އަތުނުޖެހި ދިޔުން. އެއީ މާ ނުރައްކާތެރި ކަމެއް. ލަސްކޮށްފިއްޔާ ހެކި ނައްތާލުމުގެ ފުރުސަތު އޮންނާނެ. އެހެންމަ އޭގެ ޖަޖްމަންޓް ކޯލެއް އެ ނަގަން ޖެހެނީ ފުލުހުން. އޭގެ ޖަޖްމަންޓުގަ ގޮތެއް ނިންމަން ޖެހެނީ އެ ބޭފުޅުންގެ ތަޖުރިބާޔާ، އެ ބޭފުޅުންގެ ލިބިފައި ހުރި މައުލޫމާތާ އެކަންކަމުގެ މައްޗަށް ގޮތެއް ނިންމަވައިގެން ކުރިއަށް ދާން ޖެހެނީ. މި ދަންނަވާހެން ބައެއް އެއްޗެހި ލިބޭނެ، އަނެއް ބައި އެއްޗެހި ނުލިބޭނެ، އެގޮތަށް އެކަން ދާނީ. އަޅުގަނޑަށް މިހާތަނަށް ފުލުހުން ކުރައްވާފަ ހުރި މަސައްކަތާ ދޭތެރޭ ހިތްހަމަޖެހޭ. ކޮންމެ ހަފްތާއަކު އެއްފަހަރު ނޫނީ ދެފަހަރު އަޅުގަނޑަށް ޕާސަނަލީ އަޅުގަނޑަށް ފުލުހުން ބްރީފިންއެއް ވެސް އެބަ ދެއްވާ. އަޅުގަނޑަށް ހަމަ ރަނގަޅަށް އެ މައްސަލައިގަ ވާނުވާ ކުރިއަށް ދާގޮތް ވެސް އެބަ އެނގޭ. އަޅުމެން މި އުއްމީދު ކުރަނީ މި ހިނގާ، މިއަންނަ ޖުލައި މަސް ތެރޭގެ މައްސަލައިގެ ތަހުގީގު ނިންމާ ލިޔުންތައް އަޅުމެންނާ ހަމަޔަށް ލިބޭނެ ކަމަށް. އިރާދަކުރެއްވިޔާ އޮގަސްޓް 5 ވާންވާއިރަށް އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ މައްސަލަ ކޯޓަށް ހުށަހެޅޭ ވަރަށް މި ތައްޔާރު ވެވޭނެ ކަމަށް. އެއީ ގާނޫނުގަ ބުނާ މުއްދަތުތައް. އެ މުއްދަތަށްވުރެ އަވަހަށްވެސް އެކަން ކުރެވޭތޯ އަޅުމެން ބަލާނެ. އެހެންނަމަވެސް، އަވަސް އަރުވާލުމަށްޓަކާ އެއްވެސް ކަމެއް ދޫކޮށްލާފަ އަޅުމެން ނުދާނަން. އެ ފައިނޭންސް ކުރި މީހުން ވެސް އަޅުމެން ހޯދަން ބޭނުންވޭ، އެކަން ހިންގި މީހުން ވެސް ހޯދަން ބޭނުންވޭ، އެކަމަށް އެއްބާރުލުން ދިން މީހުން ވެސް ހޯދަން ބޭނުންވޭ. އެ ހުރިހާ ކަމެއް ފުލުހުން އެބަ މަސައްކަތް ކުރައްވާ. ދެން އޭގެ މާނަޔަކީ އަޅުމެން އަދި އެކަމުގަ އަމަލީ ގޮތުން ހަރަކާތްތެރިވި މީހުންގެ މައްޗަށް ދައުވާއެއް ކޯޓަށް ގެނެޔަސް، އެ އިތުރު އެ މައްސަލައިގަ ދެން ހިމެނޭ ބައިތައް ނިމުނީއެއް ނޫނޭ. އެކަންކަން ތަހުގީގު ކުރިއަށް ދާނެ. އެހެންވީމަ، އަޅުގަނޑު ޖުމްލަ ގޮތެއްގަ ހިތްހަމަޖެހޭ. އަޅުގަނޑަށް ހީވަނީ ފުލުހުން ހަމަ ރަނގަޅު މަސައްކަތެއް އެބަ ކުރައްވާހެން. އިރާދަކުރެއްވިޔާ އަޅުމެންނަށް އޭގަ ނަތީޖާއެއްވެސް އިރާދަކުރެއްވިޔާ ނެރެވޭނެ. ދެން ވަގުތު ނެގުމުގެ ސުވާލުގަ އަޅުގަނޑަށް ހީވަނީ މި އަޅުމެން ގާނޫނުގަ ކަނޑައަޅާފަ އޮންނަނީ 45 ދުވަހާ، 75 ދުވަސް ޖުމްލަ. މި އެ ވަރަށް ކުރު މުއްދަތެއް މިވަރުގެ ތަހުގީގަކަށް. އަޅުގަނޑަށް ހީވަނީ ފުލުހުންނަށް އެ މަސައްކަތް އެ މުއްދަތު ތެރޭ ކާމިޔާބު ކުރެވޭނެ. މިހާތަނަށް ލިބިފައި ހުރި މައުލޫމާތުން ބޮޑަށް ގަބޫލު ކުރެވެނީ ރަނގަޅަށް އެ މަސައްކަތް ދާކަމަށް. މި އަޅުގަނޑު ސުވާލަކީ މި އެންމެ ފުރަތަމަ ޖިންސީ ގޯނާގެ މައްސަލަތަކާ ގުޅޭ ގޮތުން މި ފާހަގަކުރައްވައިފި މި ފިޔަވަޅު އެޅުނުލެއް އަވަސްކަން. ދެން އަދި އަހަރުގެ ކުއްޖަކަށް ޖިންސީ ގޯނާ ކުރުމުގެ މައްސަލައިން ފެށިގެން ވަރަށް ގިނަ މައްސަލަތަކެއް މިވީ ގާތްގަނޑަކަށް 2 އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ ފެންމަތިވެއްޖެ. ދެން އެހެންވެސް ކޯޓަށް މައްސަލަ ފޮނުވުމަށްފަހު ބައެއް މައްސަލަތަކެއް ކޯޓުގަ އަތާށިވާ މައްސަލަތަކެއް އަނެއް މައްސަލަތަކަކީ ސާބިތު ނުވެ ދާ މައްސަލަތަކެއް. އެހެންކަމުން ޓެސްޓާއެކުގަ މީޑިއާތަކުން ވެސް ރިޕޯޓް ކުރި މައްސަލައެއް ކަމުން ސާބިތު ވެފަ ހުރީ ގާތްގަނޑަކަށް ކިހާ އަދަދެއްގެ މައްސަލަތޯ؟ ދެން ދެވަނަ މި ސުވާލެއްގެ ގޮތުން މި ޓެރަރިޒަމްގެ ގާނޫނަށް އިސްލާހު ގެނައުން މި ޕީޖީގެ ވާހަކައިގަ މި ފާހަގަކުރައްވައިފި މި ގާނޫނު މި މާނަ ކުރާ ގޮތްވެސް މި ވަރަށް މުހިއްމުކަން. ޓެރަރިޒަމްގެ ގާނޫނުގެ ދަށުން މިހާތަނަށް މި ގިނަ ބަޔަކަށް ދައުވާ ކުރުނު ކަމުގަ ވީނަމަވެސް މި ހެއްކާ ބެހޭ ގާނޫނުގެ ދަށުން ފުދޭވަރަކަށް އުނދަގޫވެ މީހުންގެ މައްޗަށް ކުށް ސާބިތު ކުރުން. ސަބަބަކީ، މިސާލަކަށް ސީރިއާއަށް ދާ މީހާ މި މާލޭގެ މި އެއާޕޯޓުން ހައްޔަރު ކުރުމަށްފަހު މާލެ ގެނެސް އެ މީހާގެ މައްޗަށް މި ސާބިތު ކުރުމަކީ އެ ބައެއްފަހަރު އުނދަގޫ ކަމަކަށް މި ވަނީ. އެހެންކަމުން މިހާރު މިއޮތް ޓެރަރިޒަމްގެ ގާނޫނުގެ ދަށުން ކުށް ސާބިތު ކުރުމަށް ކޮބާތޯ އެ ދިމާވާ އުނދަގޫތަކެއް؟ އެކަން ދެން އެބަހުރި މަޖިލީހުގެ ތެރޭގަސް ފާހަގަކުރައްވާފަ. ދެން އެއީ އަޅުގަނޑު ދެވަނަ ސުވާލު. ޝުކުރިއްޔާ. ސާބިތުވާ ޕަސެންޓޭޖް މިދިޔަ ދެ އަހަރު ނިމުނު މައްސަލަތައް އުޅެނީ 60 ޕަސެންޓުގަ، 59.6 ކޮންމެސް ވަރެއް އުޅެނީ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ އަނެއްހެން ސަކްސެސް ރޭޓް އޭގެ ޒާތުގަ ގޯހެއް ނޫންހޭ. އަޅުގަނޑަށް ހީވަނީ ސީދާ އަދަދުތައް 60 ޕަސެންޓް އެއީ ހަމަ ގައިމުވެސް ސާބިތު ވި މިންވަރުގެ ޕަސެންޓޭޖް. އެއީ ކިތައް މައްސަލަތައް އަޅުގަނޑު ޖެހެނީ މި ކަށަވަރުކޮށްލަން. އެކަމަކު މިދިޔަ ދެ އަހަރުގެ ހިސާބުތައް އަޅުގަނޑުމެން ނަގައިގެން ބަލައިފިން. ދެން އަޅުގަނޑުމެން ބަލަނީ ސާބިތު ނުވުން. ސާބިތު ވުން އެ ވަރަށް ރަނގަޅު ކަމެއް. ސާބިތު ނުވެއްޖެ އަޅުގަނޑުމެން ބަލަން ކީއްވެތޯ ސާބިތު ނުވީ. އެ ޕްރޮސެސްއެއް އޮވޭ. ސާބިތު ނުވާ ކޮންމެ މައްސަލައެއްގަ އެ މައްސަލައެއް ވަޑައިގެންނެވި ވަކީލު ރިޕޯޓެއް ލިޔުއްވާނެ. ލިޔުއްވާފަ އެހެން ލެވަލްއަކުން އޭތި ބައްލަވާނެ. އަޅުގަނޑާ ހަމަޔަށް އަންނާނެ. އަޅުގަނޑު ޑިސައިޑް ކުރާނީ އެ އިސްތިއުނާފް ކުރާނަންތޯ ނުކުރާނަންތޯ. ދެން އެ ނިންމާއިރު އަޅުގަނޑު ބަލަން ކިހިނެއް ވޭތޯ ސާބިތު ނުވީ. ސާބިތު ނުވީ ގާނޫނަށް ބަދަލެއް ގެންނަން ޖެހޭ ކަހަލަ ކަމެއްތޯ، ހެކިބަސް ނުލިބިގެންތޯ، އަޅުގަނޑުމެންނަށް މަސައްކަތް ނުކުރެވުނީތޯ، މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެން އެބަ ބަލަން. އަޅުގަނޑު މި ބަލަނީ އަސްލު އަޅުގަނޑުމެންނަށް މާގިނަ ކަންތައް ދަސްވެޔޭ ސާބިތު ނުވާ މައްސަލަޔަކުން. މި ނިޒާމަށް ގެންނަން ޖެހޭ ބަދަލެއްތޯ، އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ގޮތް ބަދަލު ކުރަންވީތޯ، މި އަޅުގަނޑުމެންގެ ވަކީލުންނަށް ބައެއް ވާހަކަ ނުދެއްކުނީތޯ، ކިހިނެއްތޯ އަސްލު ވީ. އެ މަސައްކަތް އަޅުގަނޑުމެން ހަމަ ގަވާއިދުން އެބަ ކުރަން. އެހެންވީމަ ތިބޭފުޅުންނަށް ފާހަގަކުރެއްވޭނެ، ވަކި ކަހަލަ މައްސަލައެއް އަޅުގަނޑުމެންނަށް ސާބިތު ނުވެއްޖިއްޔާ، ދެން ނީވޭނެ އެވައްތަރުގެ މައްސަލަތައް އަނެއްކާ ދާތަނެއް. ދެން އެ ވައްތަރު މައްސަލަ ދެން ނުދާނެ. އެއީ އެގޮތަށް ނިޒާމެއް ހަމަޖެހިގެން ކުރާތީވެ އަންނަ ތަފާތެއް. ދެން ކޯޓުގެ މައްސަލަ ތާށިވޭތޯ؟ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން އެންމެން ވެސް އެބަ އެއްބަސްވޭ، އަޅުގަނޑުމެން ހިތްހަމަޖެހޭ އިސްޕީޑުގަ ކޯޓު މައްސަލަތައް ކުރިއަށް ނުދާކަން. ދެން އެއީ ކިހިނެއްވާ ކަމެއްތޯ ބަލާ ދިރާސާކޮށް އެކަމަށް ހައްލެއް ހޯދުމަކީ އަޅުގަނޑުމެން އެންމެން ކުރަންޖެހޭ ކަމެއް. އަޅުގަނޑުގެ ޒިންމާއެއް އޮތް ކަމެއް. މި އަދި ޖުޑިޝަލް އެޑްމިނިސްޓްރޭޝަންގެ ޒިންމާއެއް ވެސް އޮތް ކަމެއް. ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގެ ޒިންމާއެއް ވެސް އޮތް ކަމެއް. އަޅުގަނޑުމެން އެކަމުން ކޮންމެހެން އެކަހެރިވެގެން ދަނީއެއް ނޫން. އަޅުގަނޑަކަށް ނުބުނެވޭނެ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ފުލުހުން ތަހުގީގު ނުކުރިއްޔޭ، ނޫނީ ކޯޓު މައްސަލަ ނުނިންމިއްޔޭ. އަޅުގަނޑު ޒިންމާވާ ކަމެއް މި ނިޒާމު ހިންގަން އާންމު މީހާޔަކަށް މުހިންމެއް ނޫން ކާކު ކީއްވެގެންތޯ އުޅެނީއޭ. އޭނައަށް މުހިންމުވަނީ އޭނައަށް ލިބެންވާ އިންސާފު ހޯދުން. އެކަން ކޮށްދޭ މިތިބީ އަޅުގަނޑުމެން އެންމެން. އެހެން ވަކި މީހެއްގެ ކަމަކަށް ހަދައިގެނެއް ނޫޅެވޭނެ. އަޅުގަނޑަށް ވަރަށް ފަސޭހަ ކޯޓަށް ފޮނުވައިފީމޭ ކޯޓަކުން ނުނިންމިއޭ ބުނާކަށް. އެކަމް އެ އަޅުގަނޑު ޒިންމާ ވާންޖެހޭ ކަމެއް، އަޅުގަނޑު އެކަމުގެ އެ ޒިންމާ ނަގަންޖެހޭ ކަމެއް. އެކަން ހައްލު ކުރަން އަޅުގަނޑުވެސް އިސްނަގާ މަސައްކަތް ކުރަންޖެހޭ ކަމެއް. އެކަން އަޅުގަނޑު ގަބޫލު ކުރަން. ދެން އެ މަސައްކަތްތައް އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ގޮތްތައް ހޯދަން އަބަދުވެސް އެ މަސައްކަތް އެބަ ކުރެވޭ. ދެން ޓެރަރިޒަމްގެ މައްސަލަތަކުގަ ކުށް ސާބިތުވާން އުނދަގޫ ވަނީތޯ؟ މި ތި ވިދާޅުވާހެން މި ވަރަށް އާ ދާއިރާއެއް، މި ރާއްޖެއަށް ވެސް ވަރަށް އާ ދާއިރާއެއް، މުޅި ދުނިޔެއަށް ވެސް ވަރަށް އާ ދާއިރާއެއް. ދެން އަދި އެއާ އެއްކޮށް އަޅުގަނޑުމެން މި ހެކި ހޯދުމާ، ހެކި އެއްކުރުމާ، މިކަންކަމުގަ ވެސް ވަރަށް އުނދަގޫ ގޮންޖެހުންތަކެއް އެބަ ހުރި. އަޅުގަނޑު އަބަދުވެސް މި ދަންނަވާ ވާހަކަޔަކީ، އަޅުގަނޑުމެންނަށް ގާނޫނު ތަންފީޒު ކުރާ މީހުންނަށް ދިމާވާ އެންމެ ބޮޑު އެއް ގޮންޖެހުމަކީ، އާންމުންގެ އެކްސްޕެކްޓޭޝަން ހުންނަ މިންވަރެއް. ދެން ޕަބްލިކް އާންމުން މި ބަލަނީ ސީއެސްއައި. ސީއެސްއައިގެ މި ދައްކަނީ 45 މިނިޓް ތެރޭގަ މަރުގެ މައްސަލައެއް ތަހުގީގުކޮށް ނިންމާ ދައުވާކޮށް ކޯޓުން ހުށަހަޅާ އެ އަދަބުވެސް ދެނީ ދެއްތޯ ދީ ނިންމަނީ. އެ ސީއެސްއައި ބެލީމަ އެކްސްޕެކްޓޭޝަން މި ހުންނަނީ އެވަރަށް. އެހެންނޫންތޯ؟ ކޮންމެ އެއްޗަކުން ޑީއެންއޭ ވެސް ލިބެން ވާނެ. މިސާލަކަށް އަޅުގަނޑުމެން ކިހިނެއް ޑީއެންއޭ ހޯދާނީ މޫދުން އަޑިން ނަގާ އަނެއް ސިމް ކާޑެއްގެ؟ މޫދު އަޑިން ނަގާ ސިމް ކާޑެއްގެ ޑީއެންއޭ ނެތިގެން މީހުން ޝަކުވާ އެބަ ކުރޭ. އެކަހަލަ މި މާހައުލެއްގަ އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަންޖެހެނީ. އެހެން އެކްސްޕެކްޓޭޝަން މެނޭޖް ކުރުމަކީ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް. އަސްލު ހަގީގަތުގަ ވާ ގޮތްވެސް އަޅުގަނޑުމެން އެބަ ދަސްކުރަންޖެހޭ ކީއްވެތޯ ސާބިތު ނުވީ. އެއީ ގާނޫނަށް ބަދަލެއް ގެނެސްގެން ހައްލު ކުރެވޭނެ ކަމެއްތޯ ނޫނިއްޔާ ކިހިނެއްތޯ މިކަން ވަނީ. އޭގެ އަނެއްކޮޅުވެސް އެބަ އަޅުގަނޑުމެން ހަދައިގެން ނުވާނެ ނިޒާމެއް އެހާ ފަސޭހައިން ކަންކަން ސާބިތުވާ ގޮތަކަށްވެސް. މިދެންނެވީ ހަމަ ކޮންމެ މީހަކީ މި އަނެއްހެން ސާބިތުވެ އަދަބު ލިބޭ ކަހަލަ މީހަކަށް ވާގޮތަށް ގާނޫނު ހަދައިގެން ވެސް ނުވާނެ. މީގެ ބެލެންސެއް ގެންގުޅެން ޖެހޭ. އެ މާ ފަސޭހަކޮށްލާފިޔާސް ކަމަކު ނުދާނެ. އޭރުން އަޅުގަނޑުމެން ވެސް ކަންނެއްވާނެ، ފުލުހުން ވެސް ކަންނެއްވާނެ. އޭގެ މި ބެލެންސެއް ގެންގުޅެން ޖެހޭނެ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ކޮރަޕްޝަންގެ މި ޓެރަރިޒަމްގެ ގާނޫނަށް ގެންނަން ޖެހޭ އިސްލާހުތައް އަޅުގަނޑުމެން ކޯޓުގަ ޓެސްޓު ކުރުމަކީ ރަނގަޅު ކަމެއް. ޓެސްޓު ކޮށްފަ ދެން ދިމާވާ މައްސަލަތައް ދެނެގެންފަ އެހިސާބުން ގާނޫނު އިސްލާހު ކުރީމަ އަސްލު ނަތީޖާއެއް ނެރެވޭނީ. އަޅުގަނޑުމެން ކޯޓަށް މައްސަލައެއް ހުށަހަޅާފަ އެ މާއްދާ ޓެސްޓު ނުކުރެވެނީސް އަނެއްކާ އެއަށް ބަދަލު ގެނައިމަކާ ހަމައެއް ނުޖެހޭނެހެން އަޅުގަނޑަށް ހީވަނީ. އެހެންވީމަ އެ ވަރަށް މި ދެކޮޅަށްވެސް ވިސްނާގެން ނިންމަންޖެހޭ ކަމެއް. މި އާއްމުކޮށް ގާނޫނު ހަދާ ގޮތަކީ ވެސް ތި ވިދާޅުވާ ގޮތަށް ކަމެއް ދިމާވީމަ ހުރިހާ އެންމެ އެކަމާ ކަންބޮޑުވެފަ ގޮސް ގާނޫނު ހަދަނީ. ހެދީމަ ވަރަށް ހެއްވާ އެއްޗެހި ލިޔެފަ ހުންނަނީ. މިސާލަކަށް ކުރީ ޒަމާނުގެ ތަންކޮޅެއް ކުރިން ވަރަށް ބޮޑަށް މީހުން ކަންބޮޑުވެގެން ގޮސް ހެދި ގާނޫނެއް. މި އޭރު ދެން އެންމެ ބޮޑަށް ދިމާވި އެއްކަމަކީ ހަނު ހުންނަނީއޭ. ހަނު ހުންނަނީއޭ، ހަނު ހުރީމަކާ ހެއްކެއް ނުލިބޭ. މި ކިޔާފަ ގޮސް ގާނޫނު ލިޔުނީ، ލިޔުންއިރު ގާނޫނުގަ މި ލިޔުނީ ހަނެއް ނުހުރެވޭނެ. ދެން އޭގެ އަނެއްކޮޅަކީ އަޅުގަނޑުމެންގެ މަސައްކަތަށް މުހިއްމުވާ ތަންކޮޅަކީ ހަނު ނުހުރީމަ އޭގެ ނެގެޓިވް އިންފަރެންސެއް އެބަ ދޭންޖެހޭ. އެ ނެގެޓިވް އިންފަރެންސެއް ނުދެންޏަކާ ހަނު ހުރުމާ ނުހުރުމަކީ ބޭކާރު ކަމެއް. އެހެންވެ އަޅުގަނޑުގެ ވަކީލު، އަޅުގަނޑުގެ މުވައްކިލު ކައިރީގަ އަޅުގަނޑު ބުނާނީ ހަނެއް ނުހުރެވޭ ބަޔާނެއް އެބަ ދޭންޖެހޭ. އެހެންވީމަ ބުނާށޭ ތިމަންނައަކީ ފަރެސްމާތޮޑާ މީހެކޭ، ތިމަންނަ އޮތީ ވިލިނގިލީގަ ނިދާފައޭ. އިނގޭތަ؟ ދެން އެ ހަނެއް ނުހުރެ. އެކަމެއް ބަޔާނަކުން އަޅުގަނޑުމެންނަށް ވާ ފައިދާއެއް ނެތޭ. އެހެންނޫންތޯ؟ އެހެންމަ ހަނު ނުހުރެވޭނޭ ކިޔާފަ ގާނޫނު ލިޔަންޏާ، ހަނު ނުހުރެ އޭނަ އެކަމާ ބެހޭގޮތުން އެއްޗެއް ނުބުނެއްޖިއްޔާ، އޭނަ އެކަން ކުރިކަމަށް ދޭހަވާ ހެއްކެއް ގޮތަށް ބެލެވޭނެ ކަމަށް ލިޔެފިއްޔާއޭ، އޭގެން އަޅުގަނޑުމެންނަށް ފައިދާއެއް ވާނީ. އެހެންވެ، އެ ގާނޫނު ހަދާއިރުގަ ވިސްނަންޖެހޭ އެ ޓެކްނިކަލް ކަންތައް އެ ހުންނަނީ. އެހެންވީމަ އެކަހަލަ ކަންތަކަށް ނުވިސްނާ، އެ އަވަސްއަރުވާލައިގެން ގާނޫނު ހެދުމަކީ އެހާ ރަނގަޅު ކަމަކަށް ނުވެދާނޭ އަޅުގަނޑު ހިތަށް އަރަނީ. އަޅުގަނޑުގެ ސުވާލަކީ، މި އަޅުގަނޑަށް މިވަނީ ލިބިފަ މި ޕީޖީގެ އޮފީހުން އޭސީސީއަށް ފޮނުވި ސިޓީއެއް ބުރާސްފަތި ދުވަހު. ދެން އެ ސިޓީއަށް ބަލާލާއިރުގަ ތިބޭފުޅުންނަށް ލިބިވަޑައިގަތީ. އޭގެ ކޮޕީއެއް. އަޅުގަނޑު ތިބޭފުޅުންނަކަށް ނުފޮނުވަން އެހެންވީމަ. ސިޓީއަށް ބަލާލާއިރުގަ މި އަޅުގަނޑަށް މި ފާހަގަވަނީ 24 ޖެނުއަރީގަ ޑިއުޓީ ޕްރޮސިކިއުޝަން ޕޯޓަލްއަށް މި މައްސަލަ ހުށަހެޅުމުން އެކަށީގެންވާ ހެކި ނެތްކަމަށް ބުނެ ޕީޖީން މިވަނީ އެކަންކަން އިސްލާހު ކުރަން އަންގާފަ. އެހެންނަމަވެސް އޭގެ 5 މަސް ފަހުން އޭސީސީން އެ މައްސަލަ ފޮނުވީ ހަމަ އެއްވެސް ބަދަލެއް ނުގެނެސް ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބެނީ. ދެން މި މައްސަލައަށް ގޮތެއް ނުނިންމި މި އެތައް ދުވަސްތަކެއް ވެގެން ދާއިރުގަ މިނިސްޓަރ މަހުލޫފްގެ މައްސަލައަށް މިނިސްޓަރ މަހުލޫފްގެ ހައްގުތަކަށް ހުރަސްއެޅޭނެ ކަމަށް ގަބޫލުކުރެއްވޭތޯ އަދި މި މައްސަލައިގަ ގޮތެއް ނިންމަން ކިހާ ދުވަހެއް ނަގާނެތޯ؟ އޯކޭ. މި އަޅުގަނޑަކަށް ނޭނގެ މި ސަރުކާރުން ކަންތައް ކުރައްވާނެ ގޮތެއް. މި އަޅުގަނޑު އެއްވެސް މީހަކު ސަސްޕެންޑެއް ނުކުރަން. އެއްވެސް މީހަކާ ދޭތެރޭ ފިޔަވަޅެއް ނުއެއް އަޅަން. މި 26 ޖެނުއަރީގަ މައުލޫމާތެއްތޯ ނުވަތަ ނޫންތޯ، މި މައްސަލަ އެކަންޏެއް ނޫން، ބައިވަރު މައްސަލަތަކުގަ ކޮންމެ ދުވަހަކު، ހަމަ ކޮންމެ ދުވަހަކު ހިނގާ ކަމެއް އެ މިވެނި ކަމެއް ސާފުކުރަން، މިވެނި ކަމެއް ސާފުކުރަން. އެހެންވީމަ އެއީ ހަމަ ރޫޓީންކޮށް ހިނގާ ކަމެއް. އަދި މި މައްސަލަ އެކަންޏެއް ނޫން، މިއަށްވުރެ މާ ބޮޑެތި މައްސަލަތަކުގަ ވެސް، މާ ނުރައްކާތެރި މައްސަލަތަކުގަ ވެސް މިވެނި ކަމެއް ސާފުކޮށްގެން އަންނަން އެހެން ބުނެފަ ހުންނާނެ. އެހެންވެ ހަމަ ރޫޓީންކޮށް ހިނގާ ކަމެއް. އެއީކީ މި މައްސަލައަށް ވަކި ޚާއްޞަ މި ކަމެއް ނޫން. އެހެންވެ އެގޮތަށް ބައްލަވައިފިއްޔާ އެ ހުރިހާ މައްސަލައެއްގަ ވެސް ހިނގާ ކަމެއް. އެހެންވެ މިކަމަކާ ގުޅޭ ކަމެއް ނޫން. އަޅުގަނޑުމެން ދެން ކިހާ ދުވަހެއް ނަގާނެތޯ؟ އަޅުގަނޑު ބަލަނީ ވީހާވެސް އަވަހަކަށް އެ މައްސަލައިގެ ގޮތެއް ނިންމޭތޯ. އަޅުގަނޑު އަންޑަސްޓޭންޑް ވޭ، މި މިނިސްޓަރ މަހުލޫފަށްވެސް ދަތިފުޅުވާނެކަން، ކަމެއް ބޯމަތީގަ އެހެން އޮތީމަ އެއީ ވަރަށް އުނދަގޫ ކަމެއް. އެކަމަށް ގޮތެއް ނިންމާއިރުގަ އަޅުގަނޑުމެން ނިންމަން ޖެހެނީ ވަރަށް ސާބިތުކަމާ އެއްކޮށް އަޅުގަނޑުމެން އެއީ އެ ކަމުގެ ބޮޑުކަން އަންޑަސްޓޭންޑް ވެގެންނޭ ނިންމާނީ. އެހެންވީމަ އަޅުގަނޑު ވީހާވެސް އަވަހަކަށް ގޮތެއް ނިންމާނަން. ދެން މި އަނެއްކާވެސް ކުރިން އަޅުގަނޑު ދެންނެވިހެން، އޭސީސީން ތަހުގީގު ނުކުރޭ ކިޔާފަ އަޅުގަނޑުމެން އޭސީސީ ބޮލުގަ ނޫނީ ފުލުހުން ބޮލުގަ ނޫނީ ކޯޓުގެ ބޮލުގަ އެޅުމަކީ އަޅުގަނޑު ކުރާނެ ކަމެއް ނޫން. މީ އަޅުގަނޑުމެން އެންމެންގެ ކަމެއް. އަޅުގަނޑުމެން އެންމެން ޖަވާބުދާރީ ވާންޖެހޭ ކަމެއް. އެހެންވީމަ އަޅުގަނޑު ބަލާނަން ވީހާވެސް އަވަސް ކުރެވޭތޯ. މި ވަކި ތާރީހެއް އެހެން ދަންނަވާކަށް ނޭނގެ. ފަހަތު. އާދެ، މި ވާނުވާ ޖަހާފަ ޖަލުތަކުގަ ތިބޭ މީހުންނަށް ހައްލެއް ހޯދާ ދެއްވާނެ ވާހަކައަކީ ޕީޖީ ރައްޔިތުންގެ މަޖިލީހުގެ ކޮމިޓީގެ އިންޓަވިއު ޕްރޮސެސިން ވަރަށް ބޮޑަށް ފާހަގަކުރެއްވި ކަމެއް. މިހާތަނަށް އައިއިރުގަ މި ކަމަށް ކިހާ ވަރެއްގެ ކުރިއެރުންތަކެއް ޕީޖީ ހޯއްދަވާފަ ވޭތޯ؟ ދެން ދެވަނަ ސުވާލަކީ، އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ދެއްތޯ މި އޭސީސީން ތަހުގީގު ކުރުމަށްޓަކާ ޕީޖީ އޮފީހަށް ވަރަށް ބޮޑު ބަޔާނެއް ދެއްތޯ މި ފޮނުވަނީ. ބޭފުޅުން ހަމަ ތަހުގީގު އެހެންނަމަވެސް، މި އޭގަ ބައެއް ކަންކަން ނުވަތަ ފުރިހަމަ ކުރަންޖެހޭ ބައެއް ކަންކަން ފުރިހަމަ ނުކުރެވި، އަލުން އަނބުރާ އަނެއްކާ އެ މައްސަލަ އޭސީސީއަށް ޕީޖީން ފޮނުވާ މައްސަލަ ވަރަށް ގިނައިން އެބަހުރި ދިމާވެފަ. މިސާލެއް ގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލާނަން ކޮރަޕްޝަންގެ ވަރަށް ބޮޑު ތުހުމަތުތަކެއް ކުރެވުނު ކުރީގެ މާލެ ސިޓީގެ ކުރީގެ މޭޔަރ ސިފާ. އެހެންނަމަވެސް ހަމަ އެ މައްސަލަ ވެސް އަލުން ޕީޖީން ފޮނުވާލީ ދެއްތޯ އޭސީސީއަށް. މިގޮތަށް އެބަހުރި ހަމަ ތަފާތު ބޮޑެތި މައްސަލަތަކެއް ހުރިއިރުގަ މިކަންކަން ދިމާވާއިރުގަ ޕީޖީން ކިހާ ވަރަކަށް މަޝްވަރާ ކުރައްވަންތޯ އޭސީސީގެ ބޭފުޅުންނަށް މައްސަލަތައް ފޮނުވާއިރުގަ މި ދިމާވާ ކަންތައްތައް ހައްލު ކުރުމަށްޓަކާ ކިހާ ވަރެއްގެ މަޝްވަރާތަކެއް ކުރެވޭތޯ؟ މި ފުރަތަމަ ކުރެއްވި ސުވާލު، ވާނުވާ މައްސަލަ ހައްލު ކުރުމަށްޓަކާ އަޅުގަނޑު ދެ ކަމެއްގެ ވާހަކަ މަޖިލީހުގަ ދެއްކީ. އެއްކަމަކީ ކުޑަކުދިންނަށް ޖިންސީ ގޯނާ ކުރާ މީހުންގެ މައްސަލަތައް މި ހަރުކަށިކޮށް ގެންގޮސް ރަނގަޅަށް ކޮޅެއްގަ ޖެއްސޭތޯ ބަލާނަމޭ. އެކަމަށް ކޮންމެސް ވަރެއްގެ އަލި މަގެއް މިހާރު ލިބިއްޖެ ކަމަށް ގަބޫލު މިކުރަނީ. ތިބޭފުޅުންނަށް މިހާރު ލިޔުއްވަން ލިބިވަޑައިގަންނަވާނީ ފުލުހުން ހައްޔަރުކޮށްފިއޭ ކިޔާފަ އާއްމުކޮށް. ނުވަތަ ފިޔަވަޅެއް އަޅައިފިއޭ ކިޔާފަ އާއްމުކޮށް މިހާރު ލިބިވަޑައިގަންނަވާނީ. ކުރިން ލިބިވަޑައިގަންނަވާ ގޮތަކަށް މިކަމުގަ އަދިވެސް ކަމެއް ނުކުރޭ ދެއްތޯ ކިޔާފަ އެހެން ލިޔުއްވަން މިހާރު ވަރަށް މަދުން ނޫނީ ލިބިވަޑައި ނުގަންނަވާނެ. ދެވަނަ ކަމަކަށް މި ޝަރީއަތް ނިމެންދެން ބަންދުކުރާ މީހުންގެ މައްސަލަ. އަޅުގަނޑުމެން ވަރަށް ގިނަ މަސައްކަތް ވަރަށް ތަފާތު ގޮތްގޮތަށް ގާނޫނަށް ބަދަލު ގެނެވިއްޖެ، ސިޔާސަތުތަކަށް ބަދަލު ގެނެވިއްޖެ، އެކަމެއް އަޅުގަނޑު ބޭނުންވާ ގޮތަކަށް ނުހިނގާ. އިނގޭތޯ؟ އަދިވެސް ނުހިނގާ. އަޅުގަނޑު މި މަގާމަށް އައުމުގެ ކުރިން ގެންގުޅުނު މި އަޅުގަނޑުގެ މުވައްކިލެއް ހާރޫން. ހާރޫނުގެ މައްސަލައިގަ މި އަދިވެސް މައްސަލަ ނުނިމޭ. އިނގޭތޯ؟ އަޅުގަނޑު ދެން އެކަމް މި މައްސަލައިގަ މި އޮފީސް ތެރެއަކުންނެއް ނޫޅެ. އެކަމް އެ މައްސަލައިން އަދިވެސް ނުނިމޭ. އެ މައްސަލައިގަ އިތުރަށް މި އަނެއްހެން ދެން ބާކީ އޮންނާނީ ދެތިން މީހެއްގެ ބަޔާން ނެގުން. އެކަމް އޭނަ ހުރީ ބަންދުގަ. މި ވަރަށް ބޮޑެތި މައްސަލަ އަސްލު. ދެން ކިހިނެއްތޯ ހައްލު ކުރާނީ؟ އަޅުގަނޑުމެން އެކި ތަފާތު ގޮތްގޮތަށް މަސައްކަތްކޮށް އަދިވެސް މިއުޅެނީ އެކަމުގެ އަލި މަގެއް ނުލިބިގެން. އެކަމް އަޅުގަނޑު އިރާދަކުރެއްވިޔާ އެ ކަމަށް ހައްލެއް ގެންނާނަން. މި އެކަމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތައް އިރާދަކުރެއްވިޔާ ހަމަ މި އަނެއްހެން ފަސް ނުޖެހި ކުރިއަށް ގެންދާނަން. އަޅުގަނޑު އުންމީދު ކުރީ މި ސިޔާސަތަށް ގެނައި ބަދަލާ ގުޅިގެން ހައްލުވާނެ ކަމަށް، އެކަމެއް ނުވި. ގާނޫނަށް ގެނައި ބަދަލާ އެކު ހައްލުވާނެ ކަމަށް، އެކަމެއް ނުވި. މި އެ ދެ ކަންތަކުގަ އަޅުގަނޑުމެން ފޭލިވެއްޖެ. ދެން މިއޮތީ ދެން ކޮން ކަމެއްތޯ ކުރެވޭނީ؟ ދެން އަޅުގަނޑު އެ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހިއްސާ ކުރަމުން ގެންދާނަން. އަޅުގަނޑަށް އަދި ކާމިޔާބު ނުވެފައި ކަމެއް އެކަމަކީ. އިނގޭތޯ؟ އަދި ކޮޅެއްގަ ނުޖެހޭ ކަމެއް. އަޅުގަނޑު އެކަމް އެނގޭ ކަމަކީ، މަހަކު އެވްރެޖްކޮށް 16 މީހުން ޝަރީއަތް ނިމެންދެން ބަންދަށް އެބަ ލާ. އޭގެ މާނަޔަކީ މަހަކު 16 މައްސަލަ ކްރިމިނަލް ކޯޓުން ނިމިގެން ނޫނީއެކާއެއް މި ނުވެ ނިމޭނެ. އެހެންވީމަ މި އެ ހޯދަންޖެހޭ ނަންބަރު އެނގިއްޖެ. ދެން އޮތީ އެ ނަންބަރާ ދިމާލަށް ދެވޭނެ ގޮތެއް ހޯދުން. އެކަމުގަ އަދި ކާމިޔާބެއް ނުލިބޭ. ދެން ދެވަނަ ސުވާލަކަށް. އާދެ، އޭސީސީން ބަޔާން ނެރޭ މައްސަލަ. އަޅުގަނޑުމެން އޭސީސީއާ އެއްކޮށް ވަރަށް ގާތުން އެބަ މަސައްކަތް ކުރަން. މި އޭސީސީން ތަހުގީގު ކުރައްވާ މައްސަލަތައް އަޅުގަނޑުމެންނަށް ފޮނުއްވާއިރުގެ ހުންނަ އިޝޫސް ހައްލު ކުރުމާ، މިކަންކަމުގެ ވާހަކަ މިދިޔަ އަހަރުވެސް ވަރަށް ގިނަ މަސައްކަތް ކުރެވުނު. މިދިޔަ އަހަރު އަޅުގަނޑުމެންނަށް އޭސީސީން މަޝްވަރާ ކުރަން ފޮނުވި 50 މައްސަލަ، މި ދެން އަޅުގަނޑުމެންނަށް ތިން މައްސަލަ ކޯޓަށް ފޮނުވޭވަރު ގެނެވުނު. މިއަހަރުވެސް އަޅުގަނޑުމެން މަސައްކަތް އެބަ ކުރަން އޭސީސީއާ އެއްކޮށް. ދެން މި ވާގޮތަކީ އަޅުގަނޑުމެންގެ ވިސްނުން ހުންނަނީ ކޯޓުގަ ދައްކާނީ ކޮން ވާހަކައެއްތޯ، ކޯޓުގަ ސާބިތު ކޮށްދޭނީ ކޮން ވާހަކައެއްތޯ، ތަހުގީގު ކުރާ މީހާގެ ވިސްނުން މި ހުންނަނީ ތަހުގީގުން ހޯދޭނީ ކޮން ކަމެއްތޯ. އެކަމާ ކޯޓުގަ ސާބިތު ކޮށްދެވޭ ކަންތަކާ މުޅިން ތަފާތު ދެކަމެއް. މި އަދި ޕަބްލިކުން ދެކޭ ގޮތާ އެވެސް ތަފާތު މުޅިން އެހެން ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަން ޖެހެނީ ތިބޭފުޅުން ފެނިވަޑައިގަންނަވާނެ މި ރެންޑަމް ސާމްޕަލް ނަގާ މީހުން ނަގާހެން. އިނގޭތޯ؟ މިދެންނެވި އެ ސޫޓު ލައިގެން އެއްވެސް މީހެއްގެ ނުފޫޒެއް ނުފޯރާ ގޮތަށް ހަމައެކަނި މި އަޅުގަނޑުމެން ކުރިމަތީގަ އޮންނަ އެވިޑެންސަށް ބަލައި، އަޅުގަނޑަށް އެނގޭ އެއްޗަކާ، އިންވެސްޓިގޭޓަރަށް އެނގޭ އެއްޗަކާ، ޕަބްލިކަށް އެނގޭ އެއްޗަކާ، އޭތި މެޓަރެއް ނުކުރޭ ކޯޓަކު. އަޅުގަނޑުމެން ކޯޓުގަ ސާބިތު ކޮށްދެވޭނީ ކޮން ކަމެއްތޯއޭ މުހިންމީ. ކޯޓުގަ ސާބިތުކޮށް ނުދެވޭނަންޏާ، އަޅުގަނޑުމެން އަތުގަ މައުލޫމާތު ހުރެގެނެއް ވާނެ ކަމެއް ނެތޭ. މި ތަފާތު މުޅިން އެހެން ވިސްނުމަކުން ވިސްނަން ޖެހޭތީ އެ ތަފާތު އެ ފެންނަނީ. ދެން އެ ވިސްނުން އެއްގޮތް ކުރުމަކީ ކުރަންޖެހޭ ކަމެއް. އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފުލުހުންނާ އެއްކޮށް މިހާރު އެ އެއްބަސްވުމަކަށް އާދެވި، އެކަހަލަ މި ތަފާތު ވިސްނުންތައް ހުރީ ނައްތާލެވިފަ. ދެން އަޅުގަނޑު އުއްމީދު ކުރަނީ އޭސީސީއާ އެއްކޮށް ވެސް އަޅުގަނޑުމެންނަށް އެހިސާބަށް ވާސިލް ވެވޭނެ ކަމަށް. ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން ވެސް ފުލުހުންނަކަށް މި ފުލުހުން މިވެނި ކަމެއް ކުރިޔޭ މިވެނި ކަމެއް ނުކުރޭ ވާހަކައެއް ނުދައްކަން. ފުލުހުން ވެސް އަޅުގަނޑުމެންނެކޭ އަންނަ ވާހަކައެއް ނުދައްކާ ނުވަތަ ބަޔާނެއް ނުދޭ. އެ އަޅުގަނޑުމެން އެންމެންގެ ކަމެއް މި ކަމަކީ. އެހެން ވަކި މީހެއް ކަމެއް ނޫން. ދެން އަޅުގަނޑަށް ހީވަނީ އިންވެސްޓިގޭޓަރުންގެ ވިސްނުން ތަފާތުވީމަ އެބޭފުޅުން ކުރައްވާ މަސައްކަތެއްގެ މައުލޫމާތެއް އެބޭފުޅުން ހާމަކުރައްވަނީ. އަޅުގަނޑުމެންގެ މަސައްކަތަށް ބަލާއިރުގައި މުޅިން ތަފާތު އެހެން ކަމެއް. އެހެންވެ އެ ތަފާތު އެ ފެނިވަޑައިގަންނަވަނީ. އަޅުގަނޑު މަސައްކަތް ކުރަން އެބަ އޭސީސީއާ އެއްކޮށް އެހެން ހުންނަ ކަންތައް ހައްލު ކުރެވޭތޯ. ފަހަތުން އަދި އަރުވާފަ ދެން. މި މިނިސްޓަރ މަހުލޫފްގެ މައްސަލައިގަ މި އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފަ އެބަވޭ މި ސްރީލަންކާގެ ރައްޔިތެއް ރާއްޖޭގެ ގާނޫނުތަކާ އަދި ލަންކާގެ ގާނޫނުތަކާ ހިލާފަށް ރާއްޖޭގެ އެމްބަސީއަށް ގެންގޮސް މި ބަޔާން ނުދީފިނަމަ އޭނާގެ މައްސަލަ ބަލާނެ ކަމަށް ބުނެ ބިރު ދައްކާފަވާ ކަމަށް. ދެން އަދި މި މައްސަލަ މިހާރު ލަންކާ ސަރުކާރުގެ ސަމާލުކަމަށް ވެސް އައިސްފަވާ ކަމަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބޭ. ދެން މިހާރު ބޭރު މީހުންގެ ބަޔާން ނަގަން ވަކި އުސޫލެއް އޮވޭ. ދެން އެކަން ކުރަން އޮންނަ ގޮތަކީ ކޮބައިތޯ އަދި މަހުލޫފް މައްސަލައިގަ މިކަން ކޮށްފަ އޮތީ ކިހިނެއްތޯ؟ އަޅުގަނޑު ފެށީވެސް ދެންނެވިން ވަކި މައްސަލަތަކުގެ ވާހަކަ ދައްކާކަށް ނެތީމޭ. އެކަމް މި ބަޔާން ނެގުމުގަ ނުވަތަ އެހެން ކަމެއްގަވެސް އަނެއްހެން ގާނޫނާ ހިލާފު ކަމެއް ކޮށްފަ އޮތީ އެ މައްސަލަ ބަލާނެ. އެހެންވެ އެ މައްސަލައެއް ހުށަހަޅުއްވާނީ ފުލުހުންނަށް ނުވަތަ ޕޮލިސް އިންޓެގްރިޓީ ކޮމިޝަނަށް. އަޅުގަނޑާ ހަމަޔަށް އަންނާނީ އެތަންތަނުން ބަލާ ނުދީފިއްޔާ. އެހެންވީމަ ތި ވިދާޅުވާ މައްސަލަ އެއީ މައްސަލައެއް ކަމަށް ތިކަން މި ރެއިޒް ކުރައްވާ ބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވަންޏާ އެ މައްސަލައެއް ހަމަ ޕޮލިހަށް ހުށަހަޅުއްވައިގެން ކުރިއަށް ގެންދިޔައީމަ ރަނގަޅުވާނެ. މި އަޅުގަނޑުމެން އެންޝުއަރ ކުރާނަން އަޅުގަނޑުމެން ކޯޓަށް މައްސަލައެއް ހުށަހަޅާއިރުގަ އަޅުގަނޑުމެން ހުށަހަޅާ ހެއްކަކީ އަޅުގަނޑުމެންނަށް މި އަނެއްހެން ރަނގަޅަށް ހޯދާފަ ހުރި ނުވަތަ ރީޒަނަބަލް ކޮށް ހޯދާފަ ހުރި ހެކިތައް ކަމަށް. އެ ރީޒަނަބަލްއޭ މި ދަންނަވަނީ އެ ވަގުތުގެ މާހައުލާ އެ ވަގުތުގެ ހާލަތަށް ބަލާ ރީޒަނަބަލްކޮށް ގާނޫނާ ހިލާފު ނޫން ގޮތަށް ހޯދާފަ ހުރި ހެއްކެއްކަން އަޅުގަނޑުމެން ކަށަވަރު ކުރާނަމޭ. ތަހުގީގު ހިނގި ގޮތާ ދޭތެރޭ ހިތްހަމަ ނުޖެހެންޏާ އެކަމާ ސުވާލު ކުރާ އެހެން އިދާރާތައް ހުންނާނެ. ދެވަނަ. އަޅުގަނޑު ފަހު ސުވާލު ދަންނަވާލަން ބޭނުންވީ، މި ގާނޫނުލް އުގޫބާތަށް މި އިސްލާހު ގެނެސް ނަފްރަތު އުފެއްދުމަކީ ކުށެއްކަމަށް ކަނޑައެޅުމަށް ހުށަހަޅާފަ އޮތް މި އިސްލާހުގެ ފުރަތަމަ ދެ މާއްދާ. އެއީ މީހަކު ދީނާ ޚިލާފަށް، އާންމު ތަނެއްގަ މީހަކު ދީނާ ޚިލާފަށް އުޅޭ ބުނުން އެއީ ކުށެއްކަމަށް ކަނޑައަޅާ މާއްދާޔާ، މި އިސްލާމީ ޢަޤީދާޔާ ގުޅުވައިގެން މީހަކާ މެދުގަ ނަފްރަތު އުފެއްދުމަކީ ކުށެއްކަމަށް ކަނޑައަޅާ މާއްދާ. މި ދެ މާއްދާގަ މިހިރަ ޢިބާރާތްތައް މިހިރީ ގާނޫނުލް އުގޫބާތެއްގަ ޕީނަލް ކޯޑެއްގަ ހުންނަންޖެހޭ މިންވަރަށް ޑިފައިން ކުރެވިފަ ކަމަށް، އެ މިންވަރަށް ޕްރިސައިސް، ކޮންސައިސްކޮށް ކަމަށް ދެކެވަޑައިގަންނަވަންތޯ ނުވަތަ އެއަށްވުރެ ބޮޑަށް ފުޅާކޮށް މާދަމާ އަދި މި ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ މަގާމުގަ ހުންނަވާނީކީ ޝަމީމެއް ވެސް ނޫން، އެހެން ބޭފުޅަކު ތި މަގާމަށް ވަޑައިގެންފާނެ. އެ ހާލަތުގަ އެ މާއްދާތައް މި އެބިއުސިވްކޮށް މި ބޭނުން ކުރެވިދާނެ ކަހަލަ ގޮތަކަށް، މި ތަޢައްޞުފީ ގޮތަކަށް ބޭނުން ކުރެވިދާނެ ކަހަލަ ގޮތަކަށް ކަމަށް ގަބޫލު ކުރައްވަންތޯ އަދި އެ މާއްދާތައް އެއަށްވުރެ ބޮޑަށް ޕްރިސައިސްކޮށް މި ޑިފައިން ކުރަން ޖެހޭ ކަން ގަބޫލު ކުރައްވަންތޯ؟ ތި ވަރަށް އުނދަގޫ ސުވާލެއް ތި ކުރެއްވީ. މި އެއްކަމަކަށް އަޅުގަނޑު މި މަގާމުގަ ނުހުރެދާނެ، ނުހުންނާނެ. އިނގޭތޯ މި އަބަދަކަށް މި މަގާމަކު ނުހުންނާނެ. އެހެންވެ އެ ހަގީގަތް އަޅުގަނޑު ގަބޫލު ކުރަން. މި ދެވަނަ ކަމަކަށް ކިހާ މިންވަރަކަށްތޯ ޑިފައިން ކުރެވިފަ ހުންނަންވީ؟ މި ގާނޫނުލް އުގޫބާތުގެ، މުޅި ގާނޫނުލް އުގޫބާތުގެ އިބާރާތްތަކާ މުޅި ޑްރާފްޓުގެ އެ ފަލްސަފާޔާ ޑްރާފްޓް ކުރެވިފަ ހުރި ގޮތާ، އެކަންކަމާ ބެހޭގޮތުން ތަފްސީލްކޮށް އަޅުގަނޑު މަޖިލީހަށް އެބަ ސިޓީއެއް ފޮނުވަން. މި މާއްދާއާ ބެހޭގޮތުން އެބައިން އަޅުގަނޑަށް ސިޓީއެއް ފޮނުއްވާފަ. މި ދެން މަޖިލީހުން އެ މައުލޫމާތު ތިބޭފުޅުންނާ ހިއްސާ ކުރައްވައިފިއްޔާ، ދެން އޭގެން ފެނިވަޑައިގަންނަވާނެ އަޅުގަނޑު އެކަމާ ދޭތެރޭ ޕްރޮފެޝަނަލީ ދެކޭ ގޮތް. އަޅުގަނޑު ހިތަށް އަރަނީ މި ވަގުތުގެ މި ދަނޑިވަޅުގެ ގޮތުން އެ ވާހަކަ އަޅުގަނޑުމެން ތި ވިދާޅުވާ ވާހަކަ އާންމުކޮށް ދެއްކުން އެހާ ރަނގަޅު ނުވެދާނެ. މަޖިލީހަށް އަޅުގަނޑު ސިޓީއެއް ފޮނުވާނަން. ދެން މިކަން ނިމުނީމަ، އެ ފާސްވޭތޯ ނުވަތަ ނޫންތޯ، އެ ހުރިހާ ކަމެއް ނިމުނީމަ، އަޅުގަނޑު އުންމީދު ކުރަން އެކަމާ ބެހޭގޮތުން އަޅުގަނޑަށް ފެނުނު ގޮތް ކޮންމެސް އިރަކުން އެއްޗެއްގަ ލިޔެވޭތޯ. މިވަގުތުގެ ހާލަތަށް ބަލާއިރު އަޅުގަނޑަށް ހީވަނީ އެހާ ރަނގަޅު ނުވެދާނެހެން ސީދާ ތި ސުވާލަށް ޖަވާބު ދިނުން. އަޅުގަނޑު މި ދަންނަވާ ހަމައެކަނި ވާހަކަޔަކީ ގާނޫނެއް ހަދާފަ ދެންޏާ އަމަލު ކުރެވޭ، ނަތީޖާ ނެރެވޭ، ޕްރެކްޓިކަލް ގާނޫނެއް ދޭށޭ. އެއީ އަޅުގަނޑުގެ ރިކުއެސްޓަކީ. ދެންމެ ވިދާޅުވެއްޖެ މި އަނެއް ވާނުވާ ބަންދުގެ މައްސަލަ ހަމަ އަދިވެސް އަނެއް ޕޮލިސީއަށް ގެނައި ބަދަލުން ވެސް ގާނޫނަށް ގެނައި ބަދަލުން ވެސް ހައްލެއް ނުލިބޭ ކަމަށް. ދެން ގާނޫނަށް ގެނައި އަނެއް ބަދަލާއެކު މިހާރު އަނެއް އެވްރީ މަންތް މި ރިވިއުއެއް ދޭ ދެއްތޯ. ދެން އެ ކީއްވެތޯ އެއީ ހައްލެއް ނޫން ކަމަށް ތި ވިދާޅުވަނީ؟ Because it gives that person a chance ދެއްތޯ. އެހެން ގާޒީތަ މި ނިންމަވަނީ ރަނގަޅު ރީޒަނެއް އޮތްތޯ. ދެން ކޮން ކަމެއް ހާސިލްވީމަތޯ ނިންމަވާނީ މީތި ގަބޫލު ކުރައްވާނެ މި އަނެއް މި މައްސަލަ އެކަށީގެންވާ ސެޓިސްފެކްޓަރީ ހައްލެއް ލިބިއްޖެ ކަމަށް. ދެން ދެވަނަ ސުވާލަކީ މި އަނެއް އެމްޕީ އަނެއް އީސަގެ މައްސަލަ ފެށޭއިރުގަ މި އެ މައްސަލައިގަ އަނެއް އަނެއް އަނބުރާ ގެނެސްފި ފުރަތަމަ ދިން ބަޔާން އަނެއް ވިދާޅުވަނީ މި އަނެއް އެއީ ޖަޒްބާތުގަ ދެއްކި ވާހަކައެކޭ ދެއްތޯ. ދެން އެހެންވީމަ އެ މައްސަލަ މިހާރު ފަށަން ތައްޔާރުވެފަވާއިރު ކިހާވަރެއްގެ ޔަގީންކަމެއްތޯ އޮތީ އެ މައްސަލައިގަ މި އަނެއް ވިންވާނެ ކަމުގެ އެހާ ބޮޑު އަނެއް މައްސަލަ. ދެން އަދި އަނެއް މި އެކަށީގެންވާ ހައްލެއް ލިބުނު ކަމަށް ވާނީ، ޝަރީއަތް ނިމެންދެން ބަންދުގަ ތިބޭ މީހުން ވަރަށް ބޮޑުތަން މަދުވެ، އެއީ އަނެއްހެން އާންމު ނޯމެއް ނޫނޭ، އެއީ އިސްތިސްނާ ހާލަތެއްގަ ވާނެ ކަމެއް ކަމަށް ބަދަލުވުން. މިހާރު އާންމު ނޯމަކީ އެއީ. އިސްތިސްނާއަކީ އަވަހަށް މައްސަލަ ނިމުން. އޭތި އަނެއް ކޮޅަށް ބަދަލުވުން އެއީ އަޅުގަނޑު ދެކެން ބޭނުންވާ ދުވަހަކީ، އަޅުގަނޑު މި މަގާމުން ނިމޭއިރުގަވެސް ހާސިލްކުރަން ބޭނުންވާ ކަމަކީ އަސްލު އެއީ. އެހެންވީމަ، އެ މިންވަރަށް ދެވުނީމަ އަޅުގަނޑު ބަލާނީ އެކަން ކާމިޔާބު ކުރެވުނީ ކަމަށް. ދެން ތި ވިދާޅުވާހެން ރިވިއު އެބަ ކުރައްވާ. އަޅުގަނޑުމެން އުއްމީދު ކުރީ ރިވިއު ކުރާ ކޮންމެ ފަހަރަކު ޝަރީއަތެއް ވެސް ހިންގަވާނެ ކަމަށް. އެކަމު ރިވިއު ކުރާ ކޮންމެ ފަހަރަކު ޝަރީއަތެއް ނުހިންގަވާތީ އަނެއްކާވެސް ދިގުލައިގެން މި ދަނީ. ރިވިއު ކުރުން މި އޭގެ ޒާތުގެ ހައްލެއް ނޫނޭ. ރިވިއު ކުރާ ޝަރީއަތެއް ކުރަންޏާއޭ އަސްލު ޝަރީއަތްތައް ގޮސް މަޑުމަޑުން ނިމޭނީ. ދެން އަޅުގަނޑުވެސް އަންޑަސްޓޭންޑް ވޭ ކްރިމިނަލް ކޯޓުގެ ފަނޑިޔާރުންނަށް ވެސް ބައިވަރު ގޮންޖެހުންތައް އެބަ ހުރި. އެބޭފުޅުންނަށް ދަތިފުޅުވާ ކަންތައްތައް ވެސް އެބަ ހުރި، ޖާގައިގެ ދަތިކަން ވެސް އެބަ ހުރި. އެހެންމަ މި ދަންނަވަނީ ކޮންމެހެން އެބޭފުޅުން ގޯހީއެކޭ ނޫން، މަސައްކަތް ނުކުރައްވަނީކޭ ވެސް ނޫން. އެހެންނަމަވެސް ދެން އަޅުމެން ބަލަންޖެހެނީ ކޮބާތޯ އެ ހުރި ގޮންޖެހުމަކީ ހޯދާފަ އެކަމެއް ނައްތާލައިގެން ވެސް މި އެންމެން އެއްކޮށް ގޮސް މިކަން ކުރެވޭތޯ ބެލުން އަޅުގަނޑު ބޭނުންވަނީ. މި ޝަރީއަތް ނިމެންދެން ބަންދު ކުރުމަކީ އާންމުކޮށް ނުކުރާ ކަމެކޭ. އަޅުގަނޑު އައިޑިއަލީ ބޭނުންވަނީ 75 ދުވަސް ތެރޭ ޝަރީއަތް ނިމެން. އިނގޭތޯ މި ދުނިޔޭގެ އެހެން ތަންތާވެސް ކުރާ ކަމެއް، ކުރެވޭނެ ވެސް ކަމެއް، އަޅުގަނޑުމެންނަށް ވެސް ކުރެވޭނެ. އެ ނިޒާމަށް އެ މިންވަރަށް މަސައްކަތް ގެންދިއުން. އެއީ އަޅުގަނޑު ދެކެން ބޭނުންވާ މަންޒަރަކީ. އެކަން ނުވެދާނެ ކުރިއަށް އޮތް އެއް އަހަރު ތެރޭ، ނޫނީ ދެ އަހަރު ތެރޭ، ނޫނީ ތިން އަހަރު ތެރޭ. އެކަމު މިކަން ފަށައިގަންނަ މީހަކަށް ވެފަ އެކަން ގެންގޮސް އެ ހިސާބަށް ގެންދެވޭނެ މަގެއް ފަހިކޮށްދެވޭތޯ ބެލުން އަޅުގަނޑު ބޭނުންވަނީ. ދެން އަދި އާދެ، ވިކްޓިމްގެ ވާހަކަ ދެއްތޯ؟ މި ވަރަށް ސެންސިޓިވް ކަމެއް. އިނގޭތޯ އަޅުގަނޑުމެންނަށް މީކީ އަލަށް ދިމާވާ ކަމެއް ނޫން. އަޅުގަނޑުމެން ވަރަށް ތަޖުރިބާވެސް ހުރި ކަމެއް. ބައިވަރު މައްސަލަތަކުގަ އަބަދުވެސް މި ހިނގާ ކަމެއް. މިކަމާ ބެހޭ ގޮތުން މީހުން ފޮތްވެސް ލިޔެފަ ހުރޭ. ތިބޭފުޅުން ބައްލަވާލައްވާ މި ގެވެށި އަނިޔާއާ ބެހޭ ގޮތުން އޮންނާނެ ފެމިލީ ޕްރޮޓެކްޝަން އެޖެންސީން ލިޔެފަ އޮންނަ ފޮތެއް. އެ ފޮތުގަ ވަރަށް ސާފުކޮށް ކިޔާދޭނެ މި އެ ބުރު ހިނގާ ގޮތާ، އެ ކިހިނެއްތޯ ފުރަތަމަ ވަނީ، ދެން ވަނީ ކިހިނެއްތޯ. އޭތި ބައްލަވާލެވުމުން ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ މި ސިޓީ މި ފޮނުވީ ކީއްވެގެން ކަން ވެސް. އަދި ދެން ވާނެ ގޮތް ވެސް އޭގަ ލިޔެފަ އޮންނާނެ. އެއީ ހަމަ ވަކި ސައިކޮލޮޖިކަލީ ވަކި ގޮތަކަށް ހިނގާ ކަމެއް. އެހެން އަޅުމެންނަށް އެނގޭ މި ކިހިނެއް ވާ ކަމެއްކަން، ދެން ވާނީ ކިހިނެއްކަން، އޭގެ ފަހުން ވާނީ ކިހިނެއްކަން ވެސް. އަޅުމެންނަކަށް މިކަމެއް ވެސް އަލެއް ވެސް ނޫން. އެކަމް އަޅުމެން ބޭނުމެއް ނުވޭ އެއްގޮތަކަށް ވެސް ވިކްޓިމް އަލުން ބްލޭމް ކުރާކަށް، ވިކްޓިމް އަލުން ރީވިކްޓިމައިޒް ވާކަށް. އަޅުގަނޑުމެންނަށް މި ނިޒާމު ހިންގުން، މި ނިޒާމު ހިންގުމުގެ ނަތީޖާއަކީ ވިކްޓިމް އަލުން މި ބްލޭމް ކުރުން ކަމަށް ވަންޏާ، ނިޒާމު ހިންގާނެ ކަމެއް ނެތް. ދެން މިކަން ކުރާނެ ކަމެއް ނެތޭ. އެކަމުގެ ނަތީޖާއަކީ ވިކްޓިމަށް އިތުރަށް ގެއްލުން ވަންޏަކާ. އެއީކީ މީގެ އެއްވެސް މީހެއްގެ މަސްލަހަތެއް ކަމެއް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެން ބަލާނަން ވިކްޓިމަށް އިތުރަށް ގެއްލުން ނުދީ، އިތުރަށް އޭނައަށް ތުރާ ނުކޮށް، އަދި އެއްވެސް ވިކްޓިމަކަށް، އިނގޭތޯ ހަމައެކަނި މި މައްސަލައެއް ނޫން، އެއްވެސް މައްސަލައެއްގެ އަނިޔާ ލިބޭ މީހަކަށް އިތުރަށް ތުރާ ނުކޮށް، މި ނިޒާމު ހިންގޭތޯ ބެލުން އެއީ އަޅުގަނޑުމެން ކުރަންޖެހޭނެ ކަމަކީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެނގޭ، މި ވާން އުޅޭ ގޮތްވެސް އެނގޭ، ދެން ވާނެ ގޮތްވެސް އެނގޭ، އޭގެ ފަހުން ވާނެ ގޮތްވެސް އެބަ އެނގޭ. އެހެންވީމަ މި މައްސަލަ އަޅުގަނޑުމެންނަށް ކާމިޔާބު ކުރެވޭނެ ކަމަށް ގަބޫލު ކުރަން. އާދެ، ފަހު ދެ ސުވާލު ނަގާނަން އިނގޭތޯ. އާދެ، އަޅުގަނޑު ސުވާލަކީ މި ޕީޖީ ދެންވެސް ފާހަގަކުރެއްވި އަޅުގަނޑުމެން އެންމެންނަށް އެނގޭ އަބަދު ތި މަގާމުގަ ޕީޖީ ނީންނަވާނެކަން. ދެން އަޅުގަނޑު ހަމަ ކޮށްލާ ހިތްވާ ސުވާލަކީ ތި މަގާމަށް ފަހު ޕީޖީ ޝަމީމް ސިޔާސީ ދާއިރާއިން ފެނުމުގެ ފުރުސަތު އެބައޮތްތޯ؟ އަދި އެ ފުރުސަތު ނެތްކަމަށް ވަނީ ނަމަ ފެންނާނީ ކޮން ތާކުންތޯ؟ އަޅުގަނޑު ސިޔާސީ ދާއިރާއަކަށް ޝައުގުވެރިކަމެއް ނެތް. އިނގޭތޯ؟ ސިޔާސީ ދާއިރާއެއްގެ މަގާމެއްގަ އުޅޭކަށްވެސް ޝައުގުވެރިކަމެއް އަޅުގަނޑުގެ ނެތް. އަޅުގަނޑު މިކަމުގަ ނެތިއްޔާ ދެން ފެންނާނީ ދިފާއީ ވަކީލެއް ގޮތަށާ ދެން އަނެއްހެން ވަރަށް މަސައްކަތުން ފޮތް ލިޔާ މީހެއް ގޮތުގަ އިރާދަކުރެއްވިއްޔާ. އިނގޭތޯ؟ އެ ދެން އަޅުގަނޑު އުއްމީދަކީ އަބަދުވެސް ކުރާ ހިތްވާވެސް ކަމަކީ އެއީ. އެހެންވީމަ މި ޑިފެންސް ލޯޔަރެއް ގޮތަށް އަޅުގަނޑު އުޅޭނީ. އަދި އާންމުކޮށް އަޅުގަނޑު އުޅޭނީ ވެސް ހަމަ ޖިނާއީ މައްސަލަތަކުގަ، އެހެން ކަހަލަ މައްސަލަތަކުގަ ނޫން އުޅޭނީ. ދެން އިރާދަ ކުރެއްވިއްޔާ ފޮތް ލިޔާ މީހެއް ގޮތަށް ފެނިދާނެ. އާދެ. މިއަދު ރައީސް ވިދާޅުވި ޕީޖީ އޮފީހުން އަސްރާގެ މައްސަލާގަ ވަކީލުންނޭ ސިޓީ ފޮނުވޭ ގޮތަށް ދެންނެވުން ތަކުން ކަމަށް. ދެން މި ސަންޑޭގަ އެނގޭނެ ކަމަށް އެ ކޮން ފަރާތަކުން ފޮނުވި ސިޓީއެއްކަން މިހާރު އެނގޭތޯ؟ އާދެ، އަޅުގަނޑުމެންނަށް އެ މައުލޫމާތު ދެވުނީ އޮޅުމަކުން އިނގޭތޯ. މި އަނެއް އަޅުގަނޑު ގަބޫލުކުރާ ކަމަކީ އަޅުގަނޑުމެން ކިޔަވަން އުޅުނުއިރު މީހުން ބުނެފަ އޮވޭ، އިޢުތިރާފު ލިލް ޙައްޤި ފަޟީލާއޭ. އަނެއްހެން ޙައްޤަށް އެއްބަސްވުމަކީ އެއީ އަނެއްހެން ނޯބަލް މީހުން ކުރާ ކަމެކޭ. އެހެންވީމަ އެ ގޯހެއް އެ ދެން އެ މައުލޫމާތު ދީފަ އޮތީ ގޯސްކޮށް. އަޅުގަނޑުމެން އެކަން އިތުރަށް ބަލާފަ އެއަށް ދެން މި އަދި އަޅުގަނޑުމެންނަކަށް ނޭނގެ މި ބުނެ އަދި މިއަދު ފެށިގެން އެކަން ބަލައެއް ނުލެވޭ. މިއަދު އެނގޭނެ ކަމަށް. އާދެ، އިރާދަކުރެއްވިއްޔާ މިއަދު އެނގޭނެ. އެކަމު ދެން އެއީކީ އަނެއްހެން އެކަމަކުންނެއް މި ކުރިން މި ދެންނެވިހެން މައްސަލައަކަށް އަސަރު ކުރާނެ ކަމެއް ނޫނޭ. އަޅުގަނޑުމެންނަށް އެނގޭ އެ ސިޓީ އަންނާނެކަން، އަޅުގަނޑުމެންނަށް އެނގޭ ދެން ވާނެ ގޮތްވެސް އެނގޭ، އޭގެ ފަހުން ވާނެ ގޮތްވެސް އެނގޭ. ތިބޭފުޅުން މިދަންނަވާ ފޮތް ބައްލަވާލެއްވީމަ އެނގިވަޑައިގަންނަވާނެ މި ކިހިނެއް ވާ ކަމެއްތޯ. ވަރަށް ރީތިކޮށް، ވަރަށް ސާފުކޮށް، ވަރަށް އާދައިގެ މީހުންނަށް ވެސް އެނގޭ ވަރަށް ކިޔާދީފަ އޮތް ފޮތެއް އޮންނާނެ. އަޅުގަނޑު ހުރިހާ ބޭފުޅުންނަށް ވެސް ދައުވަތު އަރުވަން އެ ބައްލަވާލައްވަން އިނގޭތޯ. އޭރުން ތިބޭފުޅުންގެ ވަރަށް ގިނަ ސުވާލުތަކަށް ވެސް ޖަވާބު ލިބިގެން ދާނެ. އެހެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުން ވެސް ވަޑައިގެންނެވި ކަމަށްޓަކައި. އުންމީދު ކުރަނީ މިއަންނަ މަހު ވެސް ތިބޭފުޅުންނާ މިގޮތަށް ބައްދަލުވާނެ ކަމަށް.